ะเนนะ จุณเณนะ ปูชา ตุมเห สุเม กตา ตุมหา ทิฏฐัสสะ พุทธัสสะ มาตา เหตุสัง อนาคเตติ ณ บัดนี้เจ้าหัวล้านสิได้เว้าตามเรื่องในลำคันในธรรมสัมมาศาสดาดอกเป็นเรื่อง ยังมีเมืองหลวงกว้างนครหลวงแถวทอง ชื่อว่าพันธมาวดีนครทอง บ่มีความเดือดร้อน ชาวบ้านอยู่เกษม องค์ท่านพันธมราชราชาพระกระทรงเกษมสุข อยู่สบายหายฮ้อน องค์สัพพัญญูเจ้าวิปัสสีลงโปรด พวกมนุษย์โลกได้เพิ่งสนองค์เจ้าสู่ประการ พระท่านพันธมราชพงศ์กษัตริย์ มีบุตรีสององค์เลิศวิไลงามเยี่ยม คือดังสาวสวรรค์ฟ้าเทวดาลงมาเกิด เท่านั้นปิตุเรศไทยประทานให้ดอกเครื่องทรง ก็มีดวงดอกไม้กับทั้งแจ่มจันแดงให้แก่นางทั้งสองเพื่อไปประดาเนื้อ สองกุมารีไทยนำไปถวายบาตรองค์พระพุทธเจ้า คราวนั้นได้เพิ่งบุญ ยกดอกไม้ถวายเอกวิปัสสี กุมารีองค์เล็กปรารถนางามโก กุมารีองค์โตผู้เป็นเอื้อย ย่อมือประนบน้อมว่าสาธุเด้อ ขอให้ข้านี้ได้เป็นแม่ของพระพุทธเจ้าภายหน้าชาติสิมาแน่ทอน คราวนั้นองค์เอกวิปัสสีโมทนายินดีต่อกษัตริย์เจ้า พระกันยินดีด้วยดอมพระนางทั้งคู่ นางกษัตริย์ได้ก่อสร้างบุญเรื่อยอยู่บ่เซา พอแต่สองแก้มเจ้าตายจากเมืองมนุษย์ อุบัติในเทวาผ่านดาวดึงส์ฟ้า ตัดขาดแล้วฝูงหมู่มวลมาร ถึงวิมานเกษมสุขทุกข์บ่มีมาใกล้ ส่วนว่านางนาฏราชสุธรรมากระดับชาติ ไปบังเกิดสวรรค์ชั้นฟ้า เป็นเมียแก้วท่านพระอินทร์ มีปรากฏชื่อไว้นามนอผุสดี เป็นเอกรมเหสีทรงวิมานแก้ว บัดนี้น้อนางก็หากบทบุญแล้ว สิจุติพายลุ่ม พระอินทาธิราชเพิ่นสิจาปากตานนำนางหล้าว่าจั่งใด ขอนิมนต์ครับผม บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพระนางของพระสักกรินอินทาธิราช แล้วก็ว่าแล้วข้อยสิหลงก่อนนำดนตรีว่า เยียบนั้นข้อยเป็นพุทธดีว่าหันไม่ใหญ่ ได้รับแล้วซึ่งหน้าที่ของพระยักษ์สักกรินอินทาธิราช ผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ในกาลครั้งหนึ่ง พระองค์ได้มองเห็นบุพนิมิตเหตุของพระเยาวเรศผุสดี นางจะได้สิ้นบุญญาราศีที่สร้างมาจะขึ้นคาลงไปบังเกิด ถือกำเนิดในเมืองคน พระองค์ทราบตามกุศลที่พระนางได้สร้างมาหมดลงแล้ว โดยการสังเกตว่ามีบุพนิมิตเหตุ บุพนิมิต คือเบื้องต้นนิมิตะ นิมิตตังคือลางร้าย ถ้าอยู่นานไปจะมีลางร้ายมากกว่านี้ ถ้าจะตัดต่อพ่อน้องนางตรงๆ ก็กลัวว่าพ่อน้องนางจะโศกเศร้าเสียพระทัยไป พระอินทาธิราชจึงใช้เล่ห์กลอุบายด้วยการชวนกมลผุสดี ไปพักยังวิถีนันทวโนทยานอันเป็นสวนทิพย์ในเมืองแมนแดนสวรรค์ คันว่าแล้วจึงชวนเทพเจ้าเหล่าเทพานางฟ้าสาวสวรรค์เหาะละลิ้วปลิวละลัดตัดตลอดเข้าสู่สวนทิพย์ในเมืองแมนแดนสวรรค์ พอไปชมบุปผาวราชาติ ก็ชวนพระนางเธอชมดอกไม้ ดอกไม้เคยเป็นทิพย์ไม่เคยเหี่ยวแห้ง ก็เกิดเหี่ยวแห้งเสียโรยลาไป ตลอดถึงเหงื่อใครไหลออกจากพระกัจฉะกล่าวแล้ว เหงื่อไหลออกจากรักแร้แลสีกายของพระนางก็เศร้าหมอง ผ้าปูสานุ่งทรงเคยสะอาดสะอ้านก็เศร้าหมอง แท่นบรรทุกกำพลเคยอ่อนเหมือนนวลนิ่มเหมือนสำลี บัดนี้ก็แข็งเหมือนหินศิลาอาสน์ ได้โอกาสพระอินทาธิราชจึงตรัสตอบพระน้องนางผุสดีออกไปว่า ผุสดีนางเอ๋ย เจ้าอย่าเผลอประมาทนะ เจ้าจะได้ละวิมานทอง ทั้งข้าวของและเงินตรา วาสนานางสิ้นแล้ว อย่าโศกเกลียวเศร้าโศกา นางพญาต้องการพรเป็นคำสอนสิ่งอันใด จงขอไป พี่จะให้ตามวิสัยของพระนางต้องการ ผุสดีแก้วเวมณีงามเนตร เดี๋ยวนี้มีบุพนิมิตเหตุห้าประการได้เกิดขึ้นแก่น้อง พระนางหล้าต้องด่วนลง หล้านางเอ๋ย อานิสงส์ที่น้องสร้าง ไหลอสงไขยเบิดมาพร้อมพำ ขอให้แม่ก่อนคำผุสดีนาฏน้อง พระนางหล้าจงด่วนลง เจ้าเข้าใจที่อ้ายเว้าบ่น้อ ผุสดีเอ๋ย สาผุสดี ฝ่ายว่าพระนางผุสดี ฟังสามีตรัสเกิดอึดอัดในฤทัยใจกังขา จึงกราบทูลพระสัตดา หยาดน้ำตานองหน้าแสนอาวรณ์ เสด็จพี่เอ๋ย หว่างหนึ่งเว้าแนวใด อดบ่ไขวาจา ให้ผุสดีฟังแหน่เปียง พระเจ้าข้าเสด็จพี่ หมายความว่าแม่ผุสดียังบ่ทันเข้าใจปานใด ว่าติล่ะ บ่แล พระเจ้าข้าพี่พระองค์ ผุสดีฟังพี่ว่านะ วาสนาก็คือบุญกรรมนางได้ทำตลอดตั้งแต่ไหนมาหมดแล้วนะ อย่าสงสัย บุญของใครที่ทำไว้ เมื่อหมดแล้วเหมือนบุพเพ หมดเสน่ห์ไม่หอมหวน เหมือนนาสวนที่จืดจาง มันจะว่างจากรุกขา พสุธาก็ว่างเปล่า บุญของเราก็อย่างนั้น อย่าโศกสันรำพันไป คือเดี๋ยวนี้เจ้าสิตายจากข้างเมืองสวรรค์นำพี่ สิได้ละมือ สิได้ลงมนุษย์โลก ลงสร้างเพิ่งบุญ เจ้าเฮ็ดบุญมาเบิดทุกอย่างทุกแนวแล้ว บุพนิมิตเหตุขึ้นแก่เจ้าลางร้าย อายุโดนไปแฮ่งสิร้ายกว่านี้เด้ล่ะ อยากได้หยังก่อนสิลงไปเกิด ขอมาเถิด พี่สิให้ตามใจน้องกู้ซุอย่าง ขอมาเลยน้องแก้ว อยากได้หยังให้ว่ามา โอ้ หมายความว่า ว่าจั่งเล่าอยู่นี้ ผุสดีลาเบิดบุญกรรมที่นางแต่ง จำต้องแย่งสู่ดาวแดนเสื้อมนุษย์คน ว่าสันติพระเจ้าข้าเสด็จพี่ เป็นความจริงแหละนางเอ๋ย พระองค์เอ๋ย ถ้าจั่งซั้นผุสดีก็บ่ว่าสันใดดอก ก่อนสิลาจากกันเสียสิ้นนั้น ผู้ข้าขอเอาแก้วปราสาทราชวัง เสนาข้าอำมาตย์ สนมนางในนั่งฟังเทศน์อยู่นี่ ลงไปเกิดนำได้บ่พระเจ้าข้าเสด็จพี่ แม่ใหญ่ ผู้ใดสิไปตายนำผุสดีแน่บัดนี้ ลาวว่าสิขอไปเกิดนำ ผู้ใดสิไปตายนำผุสดียกมือแน่ พร้อมไป บ่มีจักคน บุญเพิ่นหลายอยู่ เพิ่นบ่คันอยากไปเกิดนำเจ้าเด้ล่ะ ขอแนวใหม่ซะ ปราสาทราชวังจั่งซี้ก็ขอบ่ได้ แก้วเก๊านวรัตน์ เพชรพิณ เงินทอง ก็ขอบ่ได้ เพราะว่ามันเกิดขึ้น คือพวกพ่อใหญ่นี่เพิ่นหากันก็จั่งได้ ผู้ใดหาผู้นั้นได้ ผู้ใดไปผู้นั้นฮอด ผู้ใดมาฟังเทศน์ได้จอดอยู่นิ่ง บ่มีได้ตอนบุญ คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้น ผู้บ่กินรักษาศีลฟังธรรมเพื่อกัน บ่มีได้ ขอแนวใหม่ซะหล่าเอ๋ย โอ้ หมายความว่า เว้าจั่งว่า ว่าจั่งเว้าอยู่นี่ เสนาข้าอำมาตย์ ข้าทาสบริวาร ปราสาทราชวัง สิ่งสวยๆ งามๆ ลงเอาไปนำบ่ได้ดอกว่าติพระเจ้าข้า บ่ ไปเกิดก็ไปเกิดตั้งแต่โตว่าสันติพระเจ้าข้า แม่น ถ้าจั่งซั้นผุสดีขออีกอย่างได้บ่พี่พระองค์ อยากได้หยัง เอ้า ก็อยากได้ผงชูรสน่ะแหมพระเจ้าข้า อยู่ข้างพระมาศน่ะแหม คือห่อใหญ่แท้พระเจ้าข้า อายิโนโมโตะ โอ้ เอาไปเพิ่มความหวานตัว เอาไปเพิ่มความนัวพระเจ้าข้า เพิ่มความนัวว่าติ อย่างน้อยเขาเจ้าก็สิได้ว่าตายไปแล้วก็ได้กินตาสะดานำเขาอยู่เด้พระเจ้าข้า เสด็จพี่ห้อยอยู่นั่นน่ะ บ่ต้องการอายิโนโมโตะติ พระเจ้าข้า ผักหอมบ่เอาติ ผักหอม หอมก็เอาพระเจ้าข้า อิหยังลงไปเกิดนำได้ เอาเบิดสู่สิ่งสู่อย่างนั่นล่ะพระเจ้าข้า เสด็จพี่ โอ้ หาไปนำทางกันตายวัด พระเจ้าข้า เอา ถ้าจั่งซั้นผู้ข้าขอพรทิพย์ 10 ประการได้บ่พระเจ้าข้า เสด็จพี่ พรทิพย์ 10 ประการว่าติ พระเจ้าข้าพี่พระองค์ เจ้าคิดมาไปว่าสิเป็นจั่งใด แต่ละข้อ แต่ละข้อ เอาเว้าสู่พี่ฟัง พรรณนาให้ฟังมันก็น่าเว้าม่วนๆ แต่เก่าเพิ่นว่าจั่งซี้เด้ ว่าจั่งใดพระเจ้าข้า เสด็จพี่ แม่ใหญ่เพิ่นว่าให้ตั้งกินแต่กันเนาะ ตั้งแต่เป็นเด็กน้อย เฮ็ดเวียกเฮ็ดงาน ลงท่งลงท่าไป ผู้หนึ่งเพิ่นลำอ้อยๆๆ นำทางไป ผู้หนึ่งเพิ่นว่า ว้าย อีห่า มึงคือเสียงดีคือสิตายแท้ ว่าเด้ คันว่าเจ้าสิตาย เจ้าสิเสียงดี เพิ่นว่าบ่ซั้นเด้ คันผู้ใดเสียงบ่ดี แสดงว่าบ่ทันตายเด้ บ่ทันสิตาย จะเสียงดีเด้อแม่ใหญ่ มันสิตายไว เพิ่นว่า เอาลองเบิ่งดูล่ะ ผู้ข้าสิลองขอเด้อพระเจ้าข้า เสด็จพี่ เอาล่ะ ว่าจักหน่อยดนตรีมาเด้ บัดทีนี้เด้อ อีพ่ออีแม่บ้านท่าขี้เหล็กของเฮา สุผู้สุคน คราวนี้กัณฑ์ทศพรเด้อแม่ใหญ่เด้อ ทัสสะแปลว่า 10 กัณฑ์เริ่มแรก กัณฑ์เริ่มต้นเด้อยายเด้อ ผู้ใดกินผู้ใดทานในกัณฑ์ที่หนึ่งแม่ใหญ่ เฮ็ดหยังก็สิได้ก่อนหมู่เด้อยาย ลุกกินลุกทานนำกันเด้อ ขอพรทิพย์ 10 ประการนำผุสดีเด้อแม่ใหญ่เด้อ นี่ บัดนี้ นะ นี่ละเน อนแก้วดาเครื่องสูงนะ ตรงกับคำเพิ่นเว้า ทัศนคนดอกคืนก่อน มี 10 ตอนบอกไว้ พระนางไทยสิกล่าวขอ ข้อหนึ่งนั้น มนุษย์นางใหญ่ ลงไปมนุษย์โลก ขอให้สูงยิ่งล้นได้ไป ส่วนเพิ่งพระญาณ เป็นที่นาเจ้าฟ้า สนุกของกุศลบำเพ็ญตนนี้ปรากฏประโยชน์ผลคุณยงนะ ขอที่สองงามเยี่ยมดวงตา ละเนตร คือดังตาลูกเนื้อ อย่าข่าวคุณได้คุณมวลนะ บัดนางลิงแลเยี่ยม ไผมองให้มีเมื่อย ทางมาเครื่องอยากได้ แล้วเปิดบ่เป็น แน่ ขอสามนั้นขอให้คิ้วข้านคงเหมือดดังดอกคันสอน ควรต่างอ่อนงามลับเลิศวิไลและเยี่ยมนะ บาดเยี่ยมสายตาเสียงเลี้ยงน้ำนี่หาคอ คิ้วต่อแต่ละครั้งพออยากรวมให้เท้าตาย นะ ข้อสี่นั้น ข้าวิโยคย้ายตายจากดอกเมืองแมนไปเกิดแดนเมืองมนุษย์ให้เสื่อมพุทธดีเนียมนะ โลกีแดนใต้เมืองใดก็ตามสร้าง พุทธดีซื่อนี้ อย่ามีให้ดอกเปลี่ยนแปลงนะ ขอหานั้น ขอให้รู้ที่เมียงเกิดราชบุตร ผู้ที่มีบุญพาลาดอกเลื่อนคนทั้งทางนะ สะต่อไปให้ถึงตาย โพธิญาณนั้นล้ำค่า เป็นมารดาของพระพุทธเจ้าพวงเอาให้ใครควรนะ ขอหกนาด ขอละกายให้เลื่อนล้วนสมส่วน ดอกลงคานชวีวันดูสวย ดังบ่มีมันทองนะ อยากคือหญิงมาในห้อง กาดอกพื้นเพียนอยู่ในแดนโลกใต้ให้เหลือแท้ แต่พระนางนะ ขอเจ็ดนั้นสองท่านสวยสลางปูนเปรียบดอกจุมท้องตาทั้งสองดูเต็ม เต็งตึงงามเยี่ยมนะ เยี่ยมดังสาวสวรรค์ฟ้าเถิงสารกายายอน ดูสะหลอนเต็งเต้ามาดยามเท่ากายายานนะ ขอแปดนั้นกีสาดำสาดอันประนวดปีก ผู้มาลาแก้ไขมากระดำดี ออกจากแสงตอนใดนะ ขอให้หนูนี้ด้วย สวยเป็นธรรมชาติ คือดังว่าแต่งแต้มงามปลูกกว่าผู้ใดนะ นี่นางเอ้ย ขอเก้านั้น สังฆาโลกไตข้าหากบ่ที่ลังการนะ จงบันดาลกายนางให้คล่องงาม เพียงผิวขาวเหลืองนวลเนื้อ ให้สวยงามนวลตามเก่าสารการ กายาสองกายน้อง ให้พองใสนะ ขอ 10 นั้นขอเป็นเอกลักษณ์ไว้ปัญญาเลิศสมองเยี่ยมนะ ให้ผู้มีของผู้พันนางลาง ขอให้ปัญญาน้อ ซั่นแหละ พระเจ้าข้าเสด็จพี่ อันพรทิพย์ 10 ประการ พอสิให้ผู้ข้าได้บ่ พระเจ้าข้าเสด็จพี่ หล่าเอ้ย ให้ได้อยู่ดอก พี่กะบ่ได้สงวนดอก คันว่าพ่อน้องนางสิลงไปเกิดแล้ว อยากได้อิหยัง พี่ก็สิหาให้ เอา ไปละ บัดไปเกิด ห่วย ไปเกิดโลดละไป ให้แล้วติพระเจ้าข้าเสด็จพี่ เออ ให้พร้อมหมู่แม่ใหญ่ย่างรวยๆ มาอยู่นี่ โอ้ย เอา อย่ามาให้ เย้ย มาตั้งแต่หลวงแต่ไกล ตื่นตั้งแต่ตี 4 ตี 5 พุ้น อย่ามาเอาเปรียบกันหลายแหม พระเจ้าข้าเสด็จพี่ เสด็จพี่แฮ่งตื่นแต่ตี 3 พุ้น นั่นตั๊ว สิมาเอาเปรียบกันได้จั่งใดพระเจ้าข้าเสด็จพี่ ตั้งแต่ผู้ข้ายังขอโอลงโอแม่นบ่แม่ใหญ่ พระองค์ก็สิบ่ให้โอลงโอ คือหยังสาวแหล่บ้านนานี่บ่ได้ติพระเจ้าข้าเสด็จพี่ เอาโอกับโอกัน พระเจ้าข้า บัดนี้ จั่งว่าสักโคไทย จอมเทพฟ้า มีนามว่ากันสักโคเกิด อัตถออัตถัง อังโอลากะนอนใหม่ เมียสิหนีไกลห่าง ออกในวังนดทิม โอ้ย หล่านางเอ้ย ผู้เสด็จแม่นาฏน้อยกะนางลาจงอยู่ดี การจำเป็น นกหานีที่ได้จากที่นดแดนสวง พุทธดีนางเอ้ย คอยเจริญเด้อน้องเนี่ย คอยพุทธดีแก้ว กัดเมียเกิดนกของพี่ ยามเจ้าไปโลกีมนุษย์โลกจกโลกฟ้าปลาล่อนในเกลียมบาง โอ้ย ปรารถนาสิ่งใดขอให้สมเจตตัง มโนนึกปรารถนาแด่นาง อุตดีเมียเพียง คอยอยู่ดีเด้อน้อง คอยใส่ห้องเรียม คือมณีก่อน คำลำคา เจ้าไก่เดียนสักคา ไก่สวรรค์สั้นฟ้า ไก่สวรรค์สั้นแก้ว นางลาจงอยู่ดี ตอนลางกินี เรปราสาทปะพรเก็บสิบประการที่นั่งขอ ต่อมเหสีแก้ว ผู้ที่เปียวเรียม ดังมัดนี้ คันลำคาญ โอ้ย เจ้าไก่แดนสะขาน เมืองซ้อนสันฟ้าปะนางลาจงจัดเลินนาง ที่ขอเอิ้นกันตั้งหน่อย ยามเมื่อข้างไกลกัน เดือดนางโอ้ย ให้ไปดีเดือดเนื้อเพียงมิงมาเกสีแก้ว ยามเจ้าเปลืองเมืองมนุษย์แล้ว กัดเมืองคนมนุษย์โลก เพิ่มทุกข์โศกกายาเพราะนางลาเมีย นะ อ้าว พวกพ่อใหญ่แม่ใหญ่กูฟังเทศน์ บ้านท่าขี้เหล็กของเฮา โอ้ย โอ้ มาฟังเท เทศน์มื้อนี้ ให้มาทำความกุศลดี ผู้เป็นศรีสวัสดิ์ อยู่วิมานแดนกว้าง ขอเชิญศรัทธาเจ้าศรัทธาเฮาพวกพ่อแม่ เห็นผู้เฒ่าผู้แก่ มาทำบุญหยาดน้ำบังอยู่สู่สวรรค์เด้อแม่ วัดบ้านกองเฮา ท่าขี้เหล็กมื้อนี้นั้น จัดงานใหญ่เนาะ เป็นบุญเนี่ย เพื่อเป็นทุน พวกเฮาตาส่วนแก่ ศรัทธาโยมผู้มีใจบุญแล้ว กรุณาทานโทษ บุญพลาคานี้ สิดีได้กันดังหมาย สัพพะเหตุภัย มวลหมู่อันตราย ศรัทธาโยมหญิงชายผู้ทุกคนที่ทานแล้ว บารมีกว้างกลาง อันพุทธาธัมมังสังฆัง ขอให้คุ้มเนียม อาเยี่ยมตัวข้าพเจ้า หลานประจวบนอนาบุญเป็นผู้เว้า ศรัทธาเฒ่าผู้เต็มบุญ สาธุ สาธุเด้อ โยมพ่อโยมแม่ วัดท่าขี้เหล็กเฮาเอ้ย ให้กูทานเหรียญ 5 หรือเหรียญ 10 ให้กูมาเป็นแบงค์นี้เด้อแม่เด้อ ผู้ที่ทานแบงค์นี้ ให้ขึ้นมาฮอดร้อย เงินเจ้าให้แก่นคง ผู้ที่แห่กันลานอ้อมโบสถ์ ให้มีแต่ความสุข อันตรายภัยทุกข์ก็อย่าสะมีเด้อเจ้า อย่าสะได้ยุ่งหยังกันดุงหลังคือหักคาเด้อโยมเด้อ ขอผู้มีใจใส่ศรัทธา ทำบุญแก่ใจ ให้บุญได้หลายหลายเด้อ ศรัทธาพี่น้องเด้อโยมทานเอ้ย ผู้สุข เด้อน้อง จังสันละนางเอ้ย ลาสวรรค์ไปสละ ค่อยขอลาจากเจ้า สามีกู เอ้ยนกว่ามีพี่เอ้ย เพราะว่าเป็นเหตุฮอนได้จำข้างจากสถานเนี่ย อันว่าพวกของข้ามาเรียนเนาะจอมปิน องค์อินทาธิราชไทย พวกแก้วมิ่งสมรนะ คงสิมีแฟนสอน สาวสนมมากมื่น มีแฟนอื่นแนบข้าง คงลืมน้องผู้กำพร้อยนะ ผู้สดีมีบุญน้อย ต้อยศักดา ประการดังท่านว่าได้ 19 พระคาถา ขอลาลงแต่ส่ำนี้พอดีแล้วนะ โอ้ อายุ เมื่อพระนางผุสดีได้ลาจากสรวงสวรรค์แดนต้องไปแล้วสู่เมืองมนุษย์สาโลก ก็เป็นอันว่าจบลงซึ่งกัน ทัศพร ทัศะแปลว่า 10 พระนางผุสดี ขอพรที่ 10 ประการ อนุโมทนาคาถานำกันตีฆ้องเด้อพ่อเด้อ สาธุ เอามานี่ บ่ทันเพลดอกก็สิขึ้นกัณฑ์ต่อไปคือกัณฑ์หิมพานต์เด้อแม่เด้อ ถ้ามีเทียนก็จุดเทียนกัณฑ์หิมพานต์ บ่มีก็ตีฆ้อง โมทนาสาธุนำกัน กัณฑ์หิมพานต์มีอยู่ 134 พระคาถา บัดนี้จะได้กล่าวถึงหน้าที่ของพระสักกรินทร์อินทาธิราชอีกครั้งหนึ่ง ผุสดีหนีปราสาทพระอินทาธิราชหวนรำพึงคะนึงหา จึงตรวจดูพรทั้ง 10 ข้ออิสขา จึงรู้ว่าข้อที่ 5 ยังไม่เต็ม ผุสดีอยากจะได้บุตรผู้บริสุทธิ์ไปด้วยศีลธรรม พระอินทาธิราชมองไม่เห็นใครที่จะมีอำนาจวาสนา มีบุญญาธิการสูงส่งตามที่พระนางต้องการ ครั้นว่าแล้วพระองค์ก็ได้เร่ลัดทัศนาการไปสวรรค์ชั้นดุสิต จึงมองเห็นสันดุสิตโพธิญาณ จึงขึ้นไปอัญเชิญพระสันดุสิตลงไปบังเกิดกับพระแม่ผุสดี ครั้นครั้งแรกสันดุสิตไม่อยากจะลงไปบังเกิด พระอินทาธิราช ถ้าสันดุสิตไม่ลงไปบังเกิด จะไม่มีเทพบุตรองค์ใดที่มีคุณสมบัติเพียงพอ จึงให้เหตุผลว่า ดูตาตาพระลูกรัก ถ้าเจ้าลงไปบังเกิดครั้งนี้ จะเป็นชาติสุดท้ายของท่าน ท่านจะได้เสวยชาติเป็นพระเวสสันดร จะได้สร้างฐานะบารมีทานให้เต็มเปี่ยม ต่อไปท่านจะได้เป็นพระพุทธเจ้า จะไม่ได้มาเวียนว่ายตายเกิดอีก พระลูกรักจะไม่ปรารถนาบ้างเหรอ สันดุสิตเพ่งพินิจตรึกตรองดู เลยรู้ชัดว่าการอุบัติไปบังเกิด ถือกำเนิดในเมืองคนจะเป็นผลให้เราได้ทำทาน บริหารชาวประชาอีกต่อไปเบื้องหน้า บารมีของเราจะเต็มเปี่ยมดี จึงรับเอาคำเสาวลีของพระอินทาธิราชว่าจะลงไปบังเกิดในวันถ้วนเจ็ด ขอเชิญแต่พระบิดากลับเคหาอย่าอาวรณ์ เมื่อสันดุสิตได้รับแล้ว พระจอมแก้วอมรินทร์อินทาธิราช ก็กลับปราสาทไม่ประมาทแต่อย่างใด ก็มีกาลครั้งนั้น มุ่น ลำดับนั้นเมื่อพระนางผุสดี ได้ลงมาเกิดยังเมืองมนุษย์โลก ได้เป็นมเหสีของพญาบรมศรีสญชัย เมื่อพระนางผุสดีอยู่ต่อมามีครรภ์ จึงวอนยังกรุงสญชัยอยากไปเที่ยวรอบนิเวศพระลานหลวง กรุงสญชัยจึงรู้ล่วงดวงหทัย ยอมให้ไปไม่ขืนขัด จึงตรัสสั่งให้อำมาตย์เขากวาดปัดเหมือนลานวัดอันดูดี ประดับกรุงสีพีด้วยธงชัยอันสวยงาม ถึงฤกษ์ยามนางพญาก็ทรงรถเที่ยวบทขจรรอบนครถึงกลางเมือง เกิดทราบเรื่องในพระครรภ์พลันแปรปรวนทนไม่ไหว จะไปหน้าก็ไม่ทัน จะคืนหลังก็ไม่ได้ จึงตรัสสั่งให้อำมาตย์จัดม่านในมรรคาหนทางมาของพาณิชย์ พระนางก็สถิตประสูติราชโอรสในที่มรรคาก็มีนาการะครั้งนั้น อัตถโขโพธิสัตโต ครั้นนั้นแลพุทธพงศ์องค์กษัตริย์อุบัติขึ้น แม้เมื่อยื่นขอทรัพย์สินว่า อามะ ข้าแต่แม่ทรัพย์มีแท้สักเท่าไร จงมอบให้พระลูกรัก จะได้บำเพ็ญทานฝ่ายพญาวามานผุสดี ครั้นได้สดับพระสวนีของลูกรัก ทราบประจักษ์ว่าเป็นบุญ จึงยกแหวนมูลพันตำลึงทองให้ถึงมือ พระราชกุมารก็ประทานให้แก่นางสนมสาวใช้ในที่นั้นเอง นับพระนางเธอได้บุตรสมความปรารถนาบริสุทธิ์มีศีลธรรม ในเวลาเดียวกันมีช้างฉันทนากาศตัวขาวสะอาดดังสำลี ได้นำนาเคนสีตัวขาวผ่องเข้ามาไว้ในท้องพระโรงหลวง คนทั้งปวงก็ยกให้ว่าเป็นใหญ่ในเท้าเธอเพื่อบำเรอแก่เวียงใช้ ในเวลาต่อมาเวสสันดรอายุครบ 16 ถ้วน จึงคำนวณตระหนักแน่ ว่าควรแก่การครองเรือน จึงไปขอเอาแม่วงเดือนพระนางมัทรี จากตระกูลศรีมัทราช ซึ่งเป็นญาติในวงศ์องค์ใกล้ชิด ญาติสนิทมิตรสหายก็ยินดีส่งพระนางมัทรีมาเป็นมเหสีของพระเวส อยู่ในเพศคู่ครองเรือน คันนานเดือนเปลี่ยนแปลงมา ได้สองดาราขาวสะอาด คนใหญ่นาถชื่อชาลี ส่วนบุตรีชื่อกัณหาจินานาถ ทั้งสององค์ทรงฉลาดอยู่การนานมา เวสสันดรสร้างศาลาขึ้นหกแห่ง แจกแบ่งทานพระภูบาลดวงดีโลก เลี้ยงยาจกกระเจิงจร ไม่เดือดร้อนแต่อย่างใด ก็มีนากาละครั้งนั้น เอามาถึงตรงนี้ ก็เป็นว่ากรุงศรีพี หกกษัตริย์ได้เกิดขึ้นแก่กรุงศรีพีแล้วเด้อ พ่อใหญ่แม่ใหญ่เด้อ หกกษัตริย์มีไผแน่ หนึ่ง กรุงบรมศรีสญชัย สอง พระแม่ผุสดี สาม พระเวสสันดร สี่ พระนางมัทรี ห้า ชาลี หก กัณหา นี่คือหกกษัตริย์เกิดขึ้นแก่นครศรีพี บัดนี้โจไว้นี่ศรีพีนคเรศ กล่าวถึงบ่อนเขตย่างกะลึงหลวงกว้างใหญ่ เกิดทุพพิกภัยเหลือวิสัย ฝนฟ้าก็บ่ตก ถึงเดือน 6 ก็แล้งเป่า ได้ 7 ปีปลาย 7 เดือน ชาวเมืองเกิดทุกข์ยาก ทุกข์ยากเข็ญใจ ก็เลยหลั่งไหลไต่เต้าเข้าไปหาพญาเมืองกะลึงกะลาด ว่ามายังพ่อพระองค์เอ้ย ผู้สมมุติเทพ พ่อพระองค์อยู่ในเมืองในวัง ในเวียงในวังนี่ บ่ออกไปเบิ่งไพร่ฟ้าราษฎรจักเทื่อนี่ ฮู้ความทุกข์ความยากของไพร่ฟ้าราษฎรบ่พ่อพระองค์ มีอยู่มีกินบ่อึดบ่อยาก แต่ไพร่ฟ้าราษฎรนี่จ่อยแห้งผอมหมดแล้ว ฝนฟ้าชลธาก็บ่ตกจักเทื่อ แม่นไปเบิ่งนอกเวียงนอกวังจักเทื่อบ่ ว่าซั่นว่า อ้าว พระราชาเมืองกะลึงกะลาดก็เลยว่า เอ้า ชาวเมือง เฮานี่ก็เป็นพระราชาเมือง พระราชาบ้าน บ่แม่นพระราชาฟ้า พระราชาฝน เฮาสิเนรมิตฝนฟ้าชลธาให้ตกจั่งใด หมู่เจ้าเป็นอีหยัง เว้ามาเบิ่งกะดู ว่าซั่นว่า ชาวเมืองก็เลยว่า พ่อพระองค์เอ้ย ทางนอกพระราชวังเกิดแห้งเกิดแล้งได้ 7 ปีปลาย 7 เดือน ทุกข์ขมอนให้ ข้าวสิอยู่สิกินก็บ่มีใส่ท้อง เกิดแห้งเกิดแล้งไปหมด หม่องใดก็บ่มีสิอยู่สิกิน ข้าวในนาปลาในน้ำก็บ่มี พ่อพระองค์เอ้ย คือบ่ออกหัวคิดหัวหาซอยชาวเมืองแน่นอ ว่าซั่นว่า เจ้าเมืองกะลึงกะลาดก็เลยว่า อ้าว ชาวเมืองเอ้ย เกิดแห้งเกิดแล้งจั่งซี้ ก็สิให้เฮาเฮ็ดจั่งใด พวกเธอมีหัวคิดหัวหาจั่งใดแน่ ก็บอกมาเบิ่งกะดู ว่าซั่นว่า ชาวเมืองก็เลยว่า พ่อพระองค์ เหลียวเบิ่งแล้วพ่อพระองค์นี่เป็นสีก่ำๆ เป็นสีดำๆ คือจั่งบ่มีศีล ให้พ่อพระองค์ลองรักษาศีลจัก 7 มื้อ 7 ราตรีเบิ่งกะ หาเทื่อฝนฟ้าชลธาสิตก ถูกต้องตามฤดูกาล พระราชาเมืองกะลึงกะลาดได้ยินจั่งซั้นก็เลยว่า เอาละ ชาวเมือง ตั้งแต่นี้ต่อไปเฮาสิถือศีลแปดจัก 7 มื้อ 7 ราตรี เมื่อพระราชาว่าจั่งซั้นแล้วก็เลยปฏิบัติตามที่ชาวเมืองว่า รักษาศีลแปด 7 มื้อ 7 ราตรี เมื่อครบ 7 มื้อ 7 ราตรีแล้ว ฝนฟ้าชลธาก็บ่ตกถูกต้องตามฤดูกาลแต่อย่างใด ก็เลยถามชาวเมืองว่า อ้าว ชาวเมืองเอ้ย เฮาก็รักษาศีลเรียบร้อย อิหยังเฮาก็เฮ็ดหมดซุอย่างซุแนวแล้ว ฝนฟ้าชลธาก็บ่ตกคือเก่า หมู่เจ้ามีหัวคิดหัวหาแนวใดบ่ ให้บอกมาเบิ่งกะดู ว่าซั่นว่า พราหมณ์ผู้หนึ่งก็เลยว่า อ้าว พ่อพระองค์เอ้ย เมื่อวานนี้เฒ่าแม่ใหญ่ศรีไปขอข้าวทางเมืองสีพี ได้ยินว่ามีช้างคู่บารมีองค์พงเพศเวสสันดร ช้างตัวนี้เป็นช้างวิเศษ มีฤทธานุภาพ ช้างตัวนี้ย่างไปทางใดฝนสิตกทางนั้น ไพร่ฟ้าได้ซุ่มเย็น ว่าซั่นว่า พญาเมืองกะลึงกะลาดก็เลยว่า เอ้า ดีแล้วล่ะ จั่งซั้นชาวเมือง เอาจั่งซี้ ให้พวกโตนี่ทั้งแปดแต่งกัน ไปบอกลูกบอกเมีย แต่งสิ่งแต่งของให้ไปขอช้างมาไว้เมืองเฮาเด้อ เพื่อเมืองเฮาสิมีฝนฟ้าชลธาตกถูกต้องตามฤดูกาล ว่าซั่นว่า เมื่อชาวเมืองได้รับคำสั่งจากพญาเมืองกะลึงกะลาด ก็เลยแต่งกันได้แปดคนล่ะพ่อใหญ่ ไปสั่งลูกสั่งเมีย แต่งถุงเสื้อผ้าทั้งพริกทั้งเกลือ เดินทางไปจนถึงเมืองสีพี พอไปฮอดเมืองสีพีก็เป็นเวลาพลบค่ำพอดี เมื่อถึงเวลาพลบค่ำก็เลยไปพักนำหมู่ขอทานในเมืองสีพี บัดนี้สิย้อนกล่าวถึงองค์พงเพศเวสสันดร เมื่อตื่นรุ่งเช้าปกติแล้วองค์พงเพศเวสสันดรสิทรงช้างไปแจกทาน ตามหัวเมืองต่างๆ พอถึงหัวเมืองที่หนึ่ง ที่สอง ที่สาม พระองค์ก็ทำทานตามชอบใจ คันถึงหัวเมืองที่หก พระองค์ก็ขมุกขมัวอยู่กับการทานได้แล ละทัศนาการออกไปเห็นพวกพ่อพราหมณ์ทั้งแปดคน มาร้องขอช้างปัจจยนาค นาเคนกเรนทชาติ จึงไสช้างเข้าไปใกล้ แล้วไล่เรียงออกไปว่า ดูก่อนพ่อพราหมณ์นามเชื้อชาติตระกูลใด ใครบังคับหรือมารับเครื่องไทยทาน พวกเธอต้องการสิ่งอันใดจงแจ้งไปเถิดนะพ่อพราหมณ์ผู้เจริญ ข้าแต่พระองค์ผู้สมบูรณ์เทพ พวกกระหม่อมจอมกับผมมาตั้งแต่กำเขตถิ่นเมืองกะลึง พระองค์เอ๋ย ความประสงค์เจจริงที่ด่วนมาทั้งที จุดประสงค์ความโกกว่าอยากมาขอฝ่าย ความไปว่าอยากได้ไปเมืองกง ความกังกังว่าอยากได้อันนั้นอันนี้ อันนี้อันนี้ อะไรอันนั้นอันนั้น อันนั้นอันนั้น อันนี้อันนี้ อันนั้น เดี๋ยว เดี๋ยว ไม่หยังขะน้อย แม่นหยังอันนั้นอันนี้ อันนี้อันนั้น อันนั้นอันนี้อยู่ มันสิฮู้จักกันเด้อ มันหลายอย่างแม่ ผู้ข้าเห็นว่าผู้ข้าอยากได้หลายอย่าง นั่น อันนั้น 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 ยังบ่โต ยังบ่โตบ่มีติเนี่ยหมู่เนี่ย บ่ บ่มี ข้อยเจ้าข้า บ้านพวกข้าบ่มีจังซี่ดอก บ้านพวกข้านี่ โอ้ย มันเกิดแห้งเกิดแล้งมาแล้ว 7 ปีปลาย 7 เดือนแล้วเด้ เดี๋ยว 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 แม่นหยังก่อ เกิดแห้งเกิดแล้งพระเจ้าข้า เกิดแห้งเกิดแล้ง โอ้ย บ่แม่นบ่ผิด เกิดแห้งเกิดแล้ง บ่ว่า ซั่นเด้อ โอ้ย มันแล้งโดน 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 ข้าขออภัย โอ้ยเนาะ เกิดแห้งเกิดแล้ง เกิดแล้งเกิดแห้ง เกิดแล้งเกิดแห้ง โอ้ย จักสิ สะเพาะบ่ถืกเลขเด้อ โอ้ย แล้งแห้ง ว่าพาข้อยว่าแน่ พาข้อยว่าแน่ ข้อยว่าบ่ได้ บ้านข้อยมันแล้งโดนโพด นั่นล่ะ นั่นล่ะ พระเจ้าข้า ว่าอย่ามาขอได้หลายอย่างหลายแนว ว่าขอฝ่ายกันไปแท้เมืองเลย ก็สิได้แต่ฝ่าย บ่ได้แนวอื่น คันเพิ่นไปฝ่ายว่าอยากได้เมืองโกงซั่นเด้ อยากได้บักมือโกง อยากได้รถแมคโครสิ บ่ เอาไปหยังรถแมคโคร เอ้า คือว่าอยากได้บักมือโกงซั่นเนาะ บ่แม่น อยากได้แนวใด เว้าชัดๆ แจ้งๆ เบิ่งกันน่ะ อุ้ย ปานนี้ก็บ่แจ้งปานดาวขาวปานไปติเด้อ อันพวกข้าอยากมาขอช้างเด้อเด้อ โอ้ อยากมาขอช้าง แม่น อันมือยาวๆ โกงๆ ขอช้าง เอ้า ขอช้างเฮาก็บ่ว่าดอก พ่อพราหมณ์เอ้ย แต่ว่าช้างในเวียงในวังของเฮานี่มันหลายเชือกหลายเหล่าแท้เด้ โอ้ มีหลายโต สรรพคุณก็ต่างกัน หมู่โตอยากได้โตใดก็ว่ามาซั่นตั๊ว บ้านพวกข้าก็มีคือกัน แต่ว่ามันขึ้นกกไม้เบิด ขึ้นกกแก่เบิด อ้าว ช้างจั่งใดสิไปขึ้นกกไม้ซั่น ช้างงอก โอ้ย แมงแห้งแมงแล้ง อันซุมไต่ขึ้นกกแก่กกทันแหม โอ้ย คันว่าหลายโตจั่งซั้น พระองค์ก็ไล่ชื่อให้ฟังแหน่เป็นหยัง คันคือว่าโตนั้นดี โตนี้บ่ดี ผู้ข้าก็สิตรงความจุดประสงค์ ผู้ข้าก็จั่งสิได้เอาตั๊วพระเจ้าข้า เอาจั่งซี้ซะ โดย ชาวเมืองเอ้ย ว่าจั่งใดข้าน้อย คันผู้โตอยากได้ช้าง คันว่าเมืองผู้โตเกิดแห้งเกิดแล้ง โดย มันก็มีอยู่โตเดียวนี่ล่ะ อันโตเฮาทรงนั่งเป็นช้างคู่บารมี โอ้ โตดีที่สุด ผู้ใดอาจจะได้โตดีที่สุด โตนี้ติ สรรพคุณโตนาเคนสีโตเฮาทรงนั่งนี่ โอ้ ย่างไปทางใดหัวเมืองทางนั้นเกิดตุ่มเย็น ฝนฟ้าชลธาตกต้องตามฤดูกาล ตัวพ่อพราหมณ์ โอ้ย มักโตนี้คัน มักโตนี้แหละติ มักโตนี้ มักโตนี้เฮา ก็บ่ได้ใส่ผงชูรสยาก คันฮู้จักบ่ดีปานนี้ เอาจั่งซี้ซะพ่อพราหมณ์ คันอยากได้โตนี้อีหลี จั่งใดข้าน้อย ให้พวกโตนี้เว้าเอาขอเอา เว้าเป็นข้อ เว้าเป็นกลอน เว้ามาม่วนๆ มาหั่นคือจั่งมีฆ้อง มีกลอง มีดนตรีมา บัดนี้คือจั่งมิดแท้ซั่นเด้อ อาส้มดนตรีหนีไปไสบุ ว่าหั่นก็ฟาดหน้าฟาดหลังอยู่ อันมันมาแต่ไกล บัดนี้เฒ่าหนึ่งว่าหิวข้าวเลยเอาดนตรีไปแลก เลยก็เลยส่งมิดๆ ซะดิ เอากลองเอาแคนไปแลกข้าว โอ้ย มันบ่มีแนวสิซื้อ เขาก็เอาแนวจั่งซี้ล่ะไปแลก พอได้ประทังชีวิตกันตายไป ตัวข้าน้อย บ่มีฆ้องมีกลอง เฮาก็บ่ว่าดอก ว่าแต่เว้าเอาขอเอา มันดีแต่ปากนี่ล่ะ เอาว่ามาเบิ่งกะดู เป็นตาย่างมันก็สิย่าง คันมันบ่ย่างอีหลีก็เอาใบเขียวใบแดงตาพระเจ้าอยู่หัวน่ะมาหย่อนใส่ มันก็ย่างซั่นตั๊วเนาะ เจ้ ห่วย ไอ้น้อ ผู้ที่ขี่ช้างซอยกันนี่ ทั้งคุณเอามือค้ำแอวจกถุงเหรียญอยู่แท้เนาะหั่น อย่าไปเคลียร์ถุงขาวเหรียญ เอาเหยาะไอ้แยะอยู่หั่น มาเด้อเฒ่าเอ้ย สิได้พาขี่ช้าง กะซั้นบ่ได้ช้างไปเลี้ยงเกียเด้ บ้านเฮา ทั้งเกิดแห้งเกิดแล้งอยู่นี่ บัดนี้ จบบทพัน สิเดินไปดอกก่อนไหม แม่ใหญ่เอ้ย เมืองตั้งอยู่ไกล ซื้อกะลึงกะลาไทย ซื้อกะลึงกะลาไทย บ้านบ่สมยิน แน่ ม้วนต้นกล้วย รุกขชาติกะใบเหลือง นาเคียงกายกินดอน แน่ ส่วนหนองบ่มีน้ำ แน่ โกงกินให้ห้องหาปนอยู่ โอ้ย เขาบ่มีอยู่นา นากะเลี้ยงดอกไก่ปง นับพริกเลี้ยงยาทั่วเปลือกมันก้อยเก่า โอ้ย ก็เลยพลอยสูญเสีย คนหาบ่มีพอ ในแต่รอแล้วกะรอ ในแต่รอแล้วกะแล้ว คิงกันยาดยัง โอ้ย 7 ขวบปีตั้งแต่แลงอยู่หั่นล่ะ นากะเลี้ยงล่ะ กันไงของคนกะแข่งกกล้นบุญ อึดอยากกะแนวกินของ เอ้ย พระพญารักษาศีล 7 วันตลอดเดือนกะยังแลง ฝนบ่ตกนากะแห้ง เบิดแนวที่กินตอง พ่อใหญ่เพิ่นบ่เอาพัดลม แต่ว่าคันถวายเอาอยู่ พระทั้งแปดกะจั่งได้ฉลาดพอถึงองค์ลำดอกนอ นะ ว่าพระเวสเฮาอยู่กำเจดีย์ตะเกไก มีกัจจนาคนาเคนเปลือกขาวคนยองเนี่ย ขอสิขอขึ้นไปห้องเมืองกะลึง ไก่ฝนนำได้ตำกันวานกา สิมีนางกวากเนี่ย บ่ทันโดนพราหมณ์แปดคน มื้อนี้ เพื่อประสงค์มาก่อสร้างเนี่ย หากันเดินนำทางแง่แห่งเดินดัน ยังเบิดมื้อเบิดวัน จนตลอดฮอดค่ำ มาพ้อพ้อกันทรงธรรม เพิ่นกำลังขึ้นกีสร้าง พราหมณ์เฒ่ากะจั่งขอ ว่า พระองค์เอ้ย พวกกะน้อยทั้งแปด เฮาอยู่กำเจดีย์เมืองกะลึง ฝนบ่ตกห้อยห้ำ ข้าวอยู่นากะตายแล้ง จั่งว่ามันก้อยแห้ง พากันกุดก้มเสียงกะกอม มือยืดยืดบ่ถึง อันว่าเปิงเมืองบ้านกันดานทุกขะมอด เหตุว่าฝนเล็บฟ้านากะเลี้ยงเลี้ยงปากมัน จั่งว่ากันดานด้วย ฝนบ่ห้อยกะน้ำหยาด ลูกกะชากกันหมู่ไม้ กะเลยแห้งกันหิวตาย เหตุดังนั้น เหตุอย่างนั้นนะ เพิ่นจึงให้บุคคาพราหมณากันทั้งแก่ ให้มาขอสร้างแก้วองค์ลำทานละพระนะ สมหิวจอมทาน พระผู้บ้านผู้เป็นใหญ่ เทธาตุของจงใจ บุญจะโลกเบิกแก้วกะทานให้น้องเก็บนะ พระองค์เอ้ย เก็บกว่าปีตั้งแต่แลง ความแห้งกะขาดตอมนะ พึกษชาติกันคนลม ตอมและตินชาติกายเก็ดกองกันดำลุกอาคีวากะเปิดเก็ดเครื่องแคบ กายเป็นแดนไฟไหม้ คนนี้คน ายไปดอกหลายล้านกะโหลกเป๊ะ ของแลกเอาแม่นตาแก่ ให้บ่ให้ก็ต้องลำตีซ้ำดอกของหิง พฤกษชาติเกิดเก่งละเบ่งทั่วจักรวาลองค์ประทัด เมืองกะเลืองเก่งด่วนถึงกรุงคา ใส่มือขอสร้างกัน บ้านกินลำพระพิรุณจิตลอย ให้พ้นทุกข์ยากย้อยสงสารแน่ อาลังลัง เวสสันดรฟังสุนทรของพราหมณ์กล่าว เป็นเรื่องราวเล่ามาน่าสงสาร โอดไม่น่ายจะยกช้างให้เป็นทาน หวังนิพพานข้างหน้า จึงว่าก่อนเอง ผู้ที่สาจอง สันดรพญาเวสได้เลื่อนเอา โสตาฟังเรื่องราว สัตว์เสียงที่ม่วนแม่ง พราหมณ์แจ้งกระจ่างขาว จิตกระสันปวดเจ้า เจ้าไทยเฮาที่ทำทาน หวังนิพพานเมืองสูง ชาติสิมาภายหน้า บายคันธีบรินาม จากลงเสือมือพราหมณ์ ให้สมนามว่าเจตว่า มโนนึกปรารถนา อธิษฐานนานแล้ว ทางเปรี้ยวดอกฟอง สาธุ ด้วยคาถาทอดสร้าง ให้เป็นวางบารมี แปลงวิธีมาคาเที่ยวมา เที่ยวไปถึงเมืองฟ้า สาธิมานพนา ธรรมกาได้จอมศาสนา อินฟ้าลิงลำ โยมมาโลกสันตำ จำสกีเทื่อนี้ดีล้วน ดอกดังทอง ให้ได้ผลน้อน้อพี่น้อง ผู้ตกบ่วงโลกี มีขึ้นเมืองเมืองสูง พอคนน้อจุนคำ นำศาสาพระมอม ยมมานาได้ผลพาน ได้แก่ยังสงสาร บรรลุธรรมน้อแก่กา พระหลาล้นมาทรงผล อธิษฐานพานผลบ่มีผลจะได้ของ พรามทั้งทองคำขึ้นเมื่อ เพื่อผลให้สมแมง คำว่าผลกันดานแรง ทั้งข้าวยากมากเพียง อย่าได้พอพอพาน อวสาน พระเวสสันดรสร้างให้แก่พราหมณ์ กรุงผู้ยงกระดังดำ ขอเชิญเจ้ารอทอดทาน ของมาโลกของ ธิญาณ ผ่านวิหารไปพุ้น โปรดทำบุญให้เป็นบุญเพื่อข้า ยามเมื่อชาติเทพนางศรัทธากายรีบวาน นิติตาอาปสานพระเอกท่านสร้างแล้ว โอ้ย ในองค์ทาน ให้โยดีนันทนางสาธุ ฟังนา ฟังนา พ่อพราหมณ์ ความงามของช้างเครื่องประดับระหว่างสองข้างสวยดี สวยดี ราคานั้นมี 240,000 เครื่องประดับที่อื่น สองแก้มแซมพลอย แซมพลอยแก้วมุกดาไม่น้อย เพชรพลอยประพันธ์ จิตรคาสังวาลประดับสองแก้ม 12 เงินแก้มเรียกตามฝรั่ง เครื่องประดับที่นาง สัพพะคับบนหลังมีมลาเข้าฟัง ประดับเป็นชั้นย่อยระยับละ 10,000 ตำลึง ตำลึงสายละท้องตึงบังคับเตียงไว้ ราคานั้นใส่ 18 เงินตา เงินตาคิดเป็นราคา 200,000 ไม่ขาดทั้งสองหูน้อยนาฏประดับด้วยโมลี โมลีคิดเป็นทองดีได้ 15 ชั่ง งาทั้งสองข้างสองโอษฐ์โอฬาร โอฬารมีทั้งแก้วประพาน เพชรนิลทองนาค คิดราคานั้นหาก 60,000 พอดี ส่วนพระคันธีอยู่บนหลังช้าง ราคานั้นอย่างเท่ากับคนหาง ในควรอยู่กลางถือตะบ้องตะปี ราคา 1400,000 บาทเงินไทย เงินไทยเครื่องประดับบอกไว้ พ่อพราหมณ์จำเอา จำเอาละพ่อพราหมณ์จำเอา จำเอาละพ่อพราหมณ์จำเอา จำเอา จำได้บ่ละพ่อพราหมณ์ แม่งมันเลยเรื่องจำได้ จำได้หม่องใด อันเครื่องประดับบอกไว้ พ่อพราหมณ์ให้จำเอา จำเอากับพ่อพราหมณ์ให้จำเอา โอ้ย ก็สิกินง่ายโพด นี่ จำได้หม่องนี้แล้ววะติ โอ้ย มันเป็นตาว่าหม่องนี้เนาะ มันจำได้ ได้ยินแต่ว่าจำเอา จำเอา จำเอา เออ เอา ให้เบิดกู้อย่างละติก็น้อย อันใดเฮาก็ให้หมดกู้อย่างกู้แนวนั่นละ ใบพันล้านราคาสร้างเฮาก็ให้หมดแล้ว พากันขี่ช้างเมือบ้านซะพ่อพราหมณ์ไป แม่น เออ เติมแม่ใหญ่ก็เติมติบัด เว้าเรื่องค่าสร้างหรือเว้าเรื่องเลขเดี๋ยวนี้ อุ้ย ไปเว้าแกมใส่กัน รอให้พราหมณ์สงสัยเว้ย ว่ามันสิซื้อสร้างไว้ได้ ว่าสามโต เพราะว่าอีกแล้ว เอาเลขตัวนี้แหมซั่น เออ นี่หัวจักบาทครับ พอแต่พราหมณ์ทั้งแปดได้สร้างปัจจยนาค ปัจจยนาคนาเคน แล้วก็สิขี่ออกจากมหานคร ติ อันนี้ก็มาจากขอนแก่นคือกันล่ะ สารคาม เชียงยืน ขอนแก่น ใกล้แพ้กันนั่นล่ะ มีนายทหารด่านประตูมาสกัดลัดหนทาง ว่าหยุด หยุด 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 พวกพระเจ้าสิขี่ช้างตัวนี้ไปไส ช้างตัวนี้ขี่ออกหนีบ่ได้ เป็นช้างมิ่งบ้านขวัญเมืองของเมืองสีเข ช้างคู่ขวัญบารมีของเจ้าฟ้าเจ้าแผ่นดิน ให้ลงหนี เอาลงหนีจั่งใด เฮาเป็นเจ้าของแล้ว เพิ่นให้มา เพิ่นทานมา เฮาไปขอเฮาจั่งได้ คันผู้ใดบ่ขอก็บ่ได้ เอ้า คันว่าเพิ่นให้เพิ่นทานมา มีอิหยังมันมาแหน่ ใบพันดานมีบ่ ใบพันดานก็มี ก็จกออกให้อ่าน ถ้าราคาช้างเครื่องประดับประดาอยู่นำโตช้างเป็นเท่าใด ก็อ่านให้ฟัง ทุกอย่างทุกแนวถูกต้องตามกฎหมายเบิด ก็เลยพากันขึ้นขี่ช้างเมือบ้านซะบัด บัดนี้ ก่อนนี้จบแล้วจั่งสิลงสันเคนดอกแม่ใหญ่ พอแต่พามันได้ปัจจัยโตขนาด มันกะเฮ็ดบังอาจโอใจหาวดอกเอิ้นหัน ไปบ่ทัน เอ้า ได้สร้างแล้วดีใจ ไอหันวัน I love you ช่วง 14 กุมภาแม่นเนาะ เดือนนี้เดือนกุมภาเด้นี่ คันไอธรรมดานี่บ่มี love you ดอก มันก็ขึ้นขี่ช้างกันเมือบ้านดอก จั่งว่าโตตรงลง ฝนตกลงกันห้ำบัว พวกชาวเมืองขี้ข้าสังหาเว้าว่าลาก ฉันละสิไปแล้ว เมืองสีขีกูให้ใหญ่ เอาไพศาลเผือกแก้ว ไปกินหญ้าอันอ่อนเกี่ยว สร้างก็ยากยากเงิน ตกขาเสียเงิน บั้นท้ายสีดอกลำลำ กล้วยหางบาดงามงาม ตกขาเสียเยินเยิน ตกขาเสียเรื่องลังเรื่องลัง สิปุ้งคอยตะลิงอาสัง หอมดอกจันเจียวดอกเขาสอกมา สิได้ห่าง ฉันสิขึ้นขี่ช้าง ห่างที่อยู่ดี สิไกลตี้ผู้อยู่ตาราง นั่งเก้าอี้ก็เพราะว่า ผู้ที่นั่งเหยียดขา สมัยบอกแม่ทรง ตนเจ้าเป็นจังใด เหยียดโลด เหยียดใส่หลักเสานั่นล่ะ แต่ว่าอย่าเหยียดมาทางพระเด้อ พระเบิ่งได้ตีนบ่เป็นแหม มันเป็นตะไลมือ ฉันละสิขึ้นบ้าน เอาไพศาลเผือกแก้วไปกินหญ้าอันอ่อนเจียว โอ้ แต่ถึงเมืองเลว ภาคที่นู้น ก็ไล่ลาคนกะเททั้งให้ การเมืองบ้าน แม่นซุ่มเย็น ละน้องยาย โอ้ พ่อใหญ่คำหัวละบัด คำข้างปัญญาปวดหายละบัด โอ้ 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 เด้อนา ผู้ใดเฮ็ดท่าใดนี่สิเอากล้องไปใส่ถ่ายลงยูทูบเบิดละมื้อนี้ มาฮอดบ้านแล้วปรากฏว่าฝนฟ้าชลทานตกถูกต้องตามฤดูกาล หม่องคือแล้งแห้งมาแล้ว 7 ปีปลาย 7 เดือน ฝนก็ตก พี่น้องอยู่ดีสำบาย ฝนฟ้าอุดมสมบูรณ์ พืชพันธุ์ธัญญาหารก็กลับมาเขียวอุดมดงทั่วคือเก่า มานี่จบน้องซึ่งตันหิมพานต์ มี 134 พระคาถานิธิตาสี่ข้อง สาธุ บัดนี้พวกผู้ข้าจะลงสันเพลเด้บ่า คนพร้อมไปนี่แม่นผู้ข้าเฝ้านำซื่อๆ เอ้อ เอาเว้าค่อยเลย บัดยามด่าผัวคือได้แฮงแท้ ฮะ เอาอีก เทศน์อีกติ เทศน์ใส่ดนตรีได้บัดนี้ สันเพล วางสันแน่ เดี๋ยวสิพาเข่งใส่ดนตรีมื้อนี้ได้ฟ้อนใส่แท้มึง เอาไว้ส่ำนี้ก่อน ลงสันเพลก่อน หวังก่อนเพล เฮาก็ได้อยู่นี่กัน สิขึ้นกันทานขันธ์หรือทานกรรม เพิ่นก็เอิ้นไว้แหมเด้อ ถ้ามีเทียนคาถา จุดเทียนคาถากันทานขันธ์ ทานขันธ์หรือทานกรรม เพิ่นก็เอิ้น บัดนี้จะได้กล่าวถึงพวกชาวเมืองสีพี ชาวเมืองสีพี เกิดโกลาหลเมื่อพระเวสสันดรได้ทานช้างไปแล้ว ก็เลยเกิดปรากฏเสียดาย พากันขึ้นไปทักท้วง หน้าพระราชตำหนักของพญาบรมศรีสญชัย ว่าพวกกระหม่อมจอมกับขมขึ้นมามื้อนี้มาทักมาท้วง ว่าพระเวสสันดรลูกพระองค์นี่ได้ทานช้าง พวกกูข้าว่ามันผิดบ่อย่างประเพณีชาวบุรี บ่เห็นพร้อมยอมตาม พ่อแม่พี่น้องทุกคน เพิ่นบ่ตีฆ้องร้องป่าว เพิ่นบ่เว้าบ่จ่าผู้ใด เพิ่นว่าเพิ่นจะทาน เพิ่นก็ทานไปเลย สิ่งที่มีราคาของหวงแหนปานนี้ก็ยังทาน พวกกระหม่อมจอมกับผมว่า สมควรสิลงโทษพระเวสสันดร สิลงโทษจั่งใด ถ้าเฮ็ดผิดฮีตผิดคอง ช้างปาฏิจนาคนาเคน เป็นของบ้านของเมือง เพิ่นทานไป แสดงว่าเพิ่นทำผิดกฎบนเทนบาน พวกชาวเมืองบ่พอใจ ว่าเพิ่นเฮ็ดผิด นี่ล่ะ คันล้มเทื่อเดียว เขาสิบ่มองเห็นคุณงามความดีที่ผ่านมา มันเป็นจั่งซั้นเด้มนุษย์ วนคนกินข้าว เอาพระเวสสันดรไปประหารชีวิต พวกกระหม่อมจอมกับผมว่า พระเวสสันดรอยู่ต่อไปจะต้องทานหลายอย่างกว่านี้ สิ่งที่เป็นมงคล สิ่งที่มีราคา อยู่ในเมืองสีพี สิบ่ยังจักหน่อย สิบ่มีแนวดีเหลือเลย ถ้าสิประหารชีวิต ลูกเจ้าของก็ต้องสิ้นพระชนม์ พญาบรมศรีสญชัยก็เลยหาทางซ่อยลูก คุยพ่อก็ต้องผ่อนผันล่ะ หาทางผ่อนผันให้ลูกเจ้าของ ให้ลูกว่า บ่ให้ถึงล้มถึงตาย บ่ให้ถึงล้มถึงตาย ก็เลยว่า เฮาสิใช้กฎหมายราชาธิปไตย จะออก มีกฎหมายมณเฑียรบาลข้อหนึ่ง เฮาสิขอใช้โดยอำนาจของพระราชา สิเว้นตายจากลูกเฮา คือกฎหมายที่เขียนไว้ว่า ข้อที่หนึ่ง ถ้ากษัตริย์ทำผิดแล้วบ่ให้ประหารชีวิต การประหารชีวิตนี่ หนึ่ง บ่ให้ประหารชีวิตโดยการทุบตี โดยไม้ค้อนท่อนจันแดงหรืออิหยังต่างๆ สิมาทุบมาตี บ่ให้เฮ็ด อันที่สอง ประหารด้วยมีด ด้วยปืน อันนี้ก็บ่ให้เฮ็ด อันที่สาม ข้อที่สามคือ ประภาสนียกรรม คือไล่หนี คำว่าประภาสนียกรรม เขาเอิ้นว่าไล่หนี ราชาศัพท์ บัดนี้ พวกเจ้าสิว่าจั่งใด ก็เลยว่าประภาสนียกรรมพระเวสสันดร พระเวสสันดรก็เลย ในการก็เลยได้รับคำจากพระเจ้าบรมศรีสญชัย พวกเจ้าเมืองก็พากันกลับไป พอใจตามข้อนี้ เพราะว่าผู้ดีนำเพิ่นก็หลายอยู่ บ่แม่นว่าสิมาเอาจนล้มถึงตาย บัดนี้เพิ่นก็เลยว่า ไปก็บ่เป็นหยังดอกเจ้าเมืองเอ้ย เฮาสิขอผัดผ่อน ขอนำคำของเฮาไปบอกทูลเสด็จพ่อเสด็จแม่นี่เด้อ ว่าเฮาสิขอผัดผ่อนไว้จัก 3 ราตรี 3 ราตรีคือ 3 มื้อ 3 คืน บัดนี้ราตรีที่หนึ่ง ว่าสิทำทานให้คนจนทุกข์กะมอด แหวนและแก้วเคผ้าท่อนสบ สิเอาของมาทาน ตั้งโรงทานครั้งสุดท้าย คือหมายความว่า สิบ่มีการตั้งโรงทานอีก เพิ่นสิเอาของส่วนตัวมาทาน ของกลางของหลวงสิบ่ทานนะ เพิ่นห้ามไว้ พ่อก็ห้ามไว้ เพิ่นก็บ่เอามาทาน เพิ่นเอาแต่ของเจ้าของ ซุมไล่เพิ่นหนีก็มาเด้แม่ใหญ่ ซุมไล่หนีเพิ่นหนีก็มาเอาเด้ มาเอาของทานคือกัน ฮู้จักว่าเพิ่นสิบ่ตั้งโรงทานอีกก็ต้องมานะ เป็นได้หน้าด้านว่าจะว่า โอ้ย เบิดแท้แต่มนุษย์อยู่หั่น บัดนี้ราตรีที่สอง ว่าสิไปลาน้อยนัดไทยแก้วแก่นนางราศีทั้งกัณหาแครีคู่ส่วนม่วนพร้อม ราตรีที่สาม ว่าสิไปลาเจ้าหัวผู้เป็นพ่อ อัยกีอัยกาแม่แก้ว ลาแล้วจั่งสิไป ดังเดชพระคุณท่านอาจารย์ โกธีรวัฒน์ ธานิสโร เพิ่นสิได้ดำเนินหน้าที่ทำสัตตมหาทาน ขอไว้ผัดผ่อน 3 ราตรี ดังที่ดาบเพิ่นสิรับต่อไป อันนี้มนต์เขาหน่อย โสเวสสันตโรราชา บัดนี้กล่าวถึงเวสสันดรฟังสุนทรในนาการมาไขขาน บอกเรื่องราวดวงจิตก็ขาวดังสำลี ถึงใครมาขอนอนในเนตรทั้งสองดวง ก็จะร่วงให้เป็นทานว่าอะไรแต่ทานช้างสารอาเคน อันเสร็จแล้วก็กะเกณฑ์แก่ชาววังให้แต่งตั้ง สัตตมหาทานคชสาร 700 ตัว ทั้งวัวควายหมู่ทาสี มารดามีในเวียงชัยจัดแต่งให้พร้อมสรรพครรสังเสร็จแล้ว ก็เสด็จสู่ปางคปราสาทหานางนาฏแม่มัทรี ไขวาจีต่อนางเธอออกไปว่าแน่ๆ แม่มัทรี ทรัพย์น้องมีจงฝังไว้ ขอพระน้องนาง อย่าตระหนี่ถี่เหนียวเถิดนะพระนางมัทรี พี่จะมาอำลาพระนางมัทรีผู้เจริญ สมเด็จพระนางมัทรีศรีวรกัญญาได้สดับพระศาสดากล่าววาจาในครั้งนั้น ดวงพระทัยกังขาจึงกราบทูลว่า พระศาสดาเจ้าข้าเอ๋ย ข้าบ่เคยเว้า สั่งมาเว้าดอกได้เรื่อง เรื่องอันใดบังเกิดมีจงแจ้งจา อายโกยกาประชาชนคนใดติฉินนินทาน้อ พระเจ้าข้าเสด็จพี่ ภัทเทแม่ผ่องพักตร์ลักษณ์เหมือนเนตร พี่มีเหตุจะแจ้งให้เจ้าฟัง คือจังซี่ดอกหล่าพระนางมัทรีเอ๋ย ว่าจังใดน้อ พระเจ้าข้าพี่พระองค์ คือจังมื้อแลงวันนี้พี่ได้ทำทานสร้างนาเคนตัวประเสริฐ ชาวเมืองเขาเคียดให้แก่พี่เป็นเลขยก เป็นโทษให้แก่พี่ กรุงบรมศรีสญชัยก็เลยเสียคำชาวเมือง ก็เลยขับไล่พี่เข้าดงเข้าป่า พี่ก็เลยว่าสิมาลาพระนางน้องนี่ให้อยู่ในเวียงในวัง อย่าสะไปนำพี่เด้อหล่าเด้อ พระองค์เอ๋ย จะให้น้องอยู่ในบริเหตุผัวนี่เข้าป่าไปบ่ได้ดอก เป็นจังใดก็ตามซ่าง ให้กัณหาชาลีพร้อมกับนางมัทรีไปนำในเปียง พระเจ้าข้าเสด็จพี่ เจ้าสิไปจังไดล่ะ มัทรีเอ๋ย เจ้าเป็นผู้หญิง เจ้าบ่ย้านมันทุกข์มันยากเดือดร้อน ในป่ามีแต่เสือแต่ช้างเด้อล่ะ พระนางมัทรี แม่นทุกข์ยากลำบากปานใดมัทรีก็บ่ได้ว่าดอก ขอแต่ว่ามีองค์พงเพศเวสสันดรว่าอยู่นำ การเข้าดงเข้าป่ามันทุกข์ยากลำบากปานใด อดพอไขวาจาให้มัทรีฟังในเปียง พระเจ้าข้าเสด็จพี่ นี่ บัดนี้องค์พระเวสก็จังเว้าจาต่อนางมัทรี ไขวาจีคำความต่อพระนางนวลน้อง ขอให้สีเสลียวลา ฟังวาจาอ้ายสิว่า ป่ากับป่าแท้ๆ บ่มีบ้านดอกจานคน พระนาง โอ้ย นงนางกล้า นางมัทรีนางไปดอกนำพี่ ความสุขีสิบ่มีเนาะ ทอก้อยพระนางลา เข้าป่าไป แสนป่าไม้น้อยใหญ่ไพนา มีหมู่สัตว์นานาสิไล่กินพระนางน้อง ขอให้นางมัทรีลาฟังวาจาของพี่ คันบ่มีป่าไม้พระอวนอ้ายบ่ว่าหยังพระนาง พี่กะหวังสุขด้วยดอมมันสิอยู่กำปู เจ้าอย่าเว้าจังซั้นมัทรีลา เจ้าอย่าไปนั่นเถาะนางมัทรี นงนางมัทรีนางน้อยนาฏ ได้ยินพระเวสเจ้าจะเว้าว่าสิหนี พี่สิไปผู้เดียวดอก เข้าป่ามันทุกข์มันยากเด้อหล่าเอ้ย นางกะสู่ดอกเกสาวแสนละกำ น้ำตาหลั่ง ได้ยิน สียังอยู่บ่ได้ น้ำตาย้อยแม่นยาวไหล พี่ย้านเจ้าลำบากซั่นดอกมัทรี สิถิ่มน้องไว้ในนิราศปางเสียงกะนี้แล้ว มาที่นางบ่ว่าเลย สิอยู่ปางให้คนเย้ย นางขอตายตามพี่ ประสาเมียนยังเข้าป่าอยู่ดีๆ สิมายาลากันนี่ดื้อๆ ดอกคือน้องบ่แม่นเมียนะ พี่นางอยู่ในวังแสนอ่อนเหนือ ได้นอนเสียบ่เตียงบ่ทอไก่ไล่เมือง ได้อยู่เคียงกับหัวแก้ว ย้านคนแซวทั้งพื้น นางขอเอิ้น โอ้ย ไปตามผิดทุกขชาติ สิเพียงพนมยอม ญาศิลาก่อน กะสัง นั่นละนามนะพี่นางนี่ โอ้ย นี่ นะ มาสิเอ้ย ฟังสาก่อนน้อน้องลา พี่บ่ว่าทางสัง ความผิดยังบ่มีนิดเดียวบ่เคยพร้อม เจ้าจำคิดเพียงความบ่มีเลยสำหรับพี่ อย่าห้ามอย่าปรามโทษเสด็จพี่ โอ้ย ลูกเมียคนนี้คือมันสิ โลกนี้ที่หาได้ว่ายากจัง ทำสัญญาตั้งแต่ครั้งนะ คราวก่อนพี่จำจนปานนั้นเออ ให้มาสิไปนำสนอพี่พระองค์ ตัวพี่ชายบ่เคยคิดกันนอกใจน้องพ่อข้าง อานิจจังคนเฮานี้ ดูดนาทีน้ำลอง โอ้ย ต้องมีลงคันเล็กขึ้น ยืนต้นว่าคนไป น้ำขึ้น ปลากะแล่นหลายหลาย ขาบไหลว่ากินหมด มาถึงเท้านาทีรถหมด พากินปลาซ้ำ คำนี้อุปมาได้นะ ก็คือเฮาตุ้มไฟ ประชาชนเนาะสุขใจก็คือหมดได้ลองน้ำเฮานั่นกระดังปลา ถึงสิตีเข็นขา กินเลี้ยงก็คงหมด มาถึงคราวนาทีรถหมด พากินปลาซ้ำ พี่ทำกรรมให้พี่สัว พี่ทำเข็นน้องยาเกี่ยว ผิดกรรมผิดพี่คนเดียว ไล่กะไล่ตั้งแต่พี่อ้ายคนเดียว เขาห้ามหู เจ้าอย่าต้านไม่ข้าน้อยสอดมา อย่าสะท้อน้องลา การเข้าป่ามันหก เดินไปซ่อนโดนนรกได้จูดเหล้าเผาเมียน จากว่านามว่าเสียน เครือเขาดอกลอยเหล้า อยู่ในวังทางสิเก่าอย่าหวังเลย จิพอรู้จักบ่อน แม่นบ่อนตายนั่นละนาง มาเสียง น้องนางมาที่นางเอ้ย เว้าต่อที่ พี่นางเอ้ย อยู่กันมาตั้งหลายปี บ่เคยมีดาปล่อยลอยตามแต่อย่างใด พี่สิถิ่มน้องไว้ในนิราศบางเสียงก็นี่แล้ว โอ้ย ซื่อว่าเป็นหญิงนี้ เอาสามีนั้นเป็นพ่อ พี่สิถิ่มในอยู่มนว่านานว่าเฮานี้เป็นผู้กัน พี่นางเอ้ย ที่เว้าจังสันนะ เพื่อแข่งกันดอกสังฉัน คือว่าเมียบ่สาม จึงฝ่าฟันดอกทั้ง พี่สิพาลงสามาเที่ยวนำกะบ่เบิด โอ้ย เป็นจังใดกะเป็นการ การรักเฮือนหัวทอฟ้าแม่นจะแล้ว บ่แซวความแน่น พี่นางเอ้ย น้องขอตามไปอยู่รวม ความป่าว่านาสูญสิ่งทุกข์ทนปานใด บ่ห่วงใยคำแค้น แน่นว่านามีสาทาย อันตรายเอ้ย สิเต้นพาตายตามบาดจาริกา ยังน้ำตาเจ็บได้ยังไข้บ้าง กว่าอยู่ปางนั้นละเด้อ พี่นางนี่ เด้อ เป็น มัทรี ว่าจั่งใดพระเจ้าข้าเสด็จพี่ เป็นจั่งเป็นอยู่เดี๋ยวนี้ ห้ามกะบ่อย่า ด่ากะบ่ฟังติล่ะ บ่ดอกพระเจ้าข้า ผู้ข้าจั่งใดก็สิไปนำเสด็จพี่คือเก่านั่นล่ะพี่พระองค์ แม่นสิห้ามจั่งใดกะบ่อยู่ สิไปนำพี่คือเก่า คือเก่าล่ะพระเจ้าข้า พี่พระองค์ แม่นทุกข์แม่นยากปานใดก็สิไป ไปคือเก่าล่ะเสด็จพี่ อย่าห้ามอย่าปรามมัทรีซะเนาะ พระเจ้าข้าเสด็จพี่ เอาละมัทรีเอ้ย พี่นี่หยอกเจ้าเล่น ลองใจเจ้าเบิ่ง มันสิเย็นจั่งน้ำ หรือสิฮ้อนดังไฟ ถ้าน้องคิดใคร่ได้นำพี่เข้าไพศาล พี่ขอโมทนาขอบพระคุณของน้อง เพิ่นว่าผัวเมียนี่แถนล่อแถนหล่อ เป็นดังคำน้องเว้ากับบุญอ้ายส่วนแต่หลัง เอาละพะนางเอ้ย ตกลงว่าพี่สิให้เจ้าไปนำอยู่ดอก แต่ว่ารอราตรีที่สาม ถ้าขึ้นไปลาพ่อปู่แม่ย่า ให้เจ้าไปเก็บเอาเสื้อเอาผ้ารอราตรีที่สาม จั่งขึ้นไปลาพ่อปู่แม่ย่าเนาะหล่าเนาะ เมื่อพระเวสสันดรได้กราบลา อันนี้ว่าสั่งลูกสั่งเมียแล้ว พระแม่ผุสดีก็ได้ยินเสียงลูกฮ้องไห้ ก็เลยมาถามข่าวว่า เป็นหยังนะลูกเอ้ย จั่งได้พากันฮ้องไห้ใส่กัน พระเวสตีนางมัทรีติ หรือว่ามีเรื่องราวอันใดผิดข้องหมองใจกันเนาะลูกเอ้ย พระนางมัทรีก็เลยว่า พระเวสก็เลยตอบว่า แม่เอ้ย เครือเขียงก็บ่มีแนวข้อง เครือน้ำคลองก็บ่ได้ข้องแข่ง ความน้ำใจลูกบ่มีท่อก้อยตัวข้อยและมัทรี เรื่องมันเป็นจั่งซี้ คือผู้ลูกรักได้ทำท่านสร้างผิดตัวอย่างประเพณี ชาวบรีบ่เห็นพร้อมยอมตาม เพิ่นจึงขับไล่พระลูกรักออกจากบ้านจากเมือง มัทรีก็เลยว่าสิขันอาสาไปนำ ก็เลยไห้ใส่กันจั่งซี้ล่ะ แม่ผุสดีก็เลยขอลดหย่อนปันโทษให้ แต่ก็บ่สมความมุ่งมาดปรารถนา เมื่อนั้นก็เลยกลับลงมา สั่งลูกสั่งเต้าก็เลยว่า ลูกเอ้ย แม่ไปขอลดหย่อนผ่อนโทษแล้ว ก็บ่ได้สมมุ่งมาดปรารถนา เวสสันดรก็เลยสิจะทำราตรีที่สาม ก็คือสิไปสั่งลาพญาบรมศรีสญชัยเสด็จพ่อ แล้วก็สิสั่งครั้งสุดท้าย ก็เลยเป็นอันว่าพระเวสสันดรเข้าไปในที่ตำหนักเต็มคน แล้วก็จะมาขยับขยายในเต็มสมควรส่วนข้างหนึ่ง แล้วก็จึง บัดนี้จะได้กล่าวถึงหน้าที่ของพญาบรมศรีสญชัยไอศกรีมปิ่นปกเกต เมื่อทราบเหตุว่าพระเวสเข้ามาลาแทบน้ำตาจะหลั่งไหล อีกใจหนึ่งลึกๆ ว่าอยากจะยกโทษให้ลูกชายของตน ก็กลัวว่าชาวพราหมณ์จะดูหมิ่นกินแหนงและแคลงใจ จึงพะเดียงไปพูดกับมัทรีศรีสะใภ้ออกไปว่า ไปอีหยังเนาะ เนาะหล่ามัทรีนางลูกไพร่ปู หลานทั้งคู่น้อยๆ ก็มาพร้อมๆ กัน จะพากันไปอะไรเนาะ อุ้มลูกผูกเต้ามายุ่มมาย้วยคือตองกล้วยห่อขี้ควายแท้นาง จะพากันไปไหน ข้าแต่พระผู้เจ้าผู้เป็นปิ่นเกสี ที่มัทรีมาในครั้งนี้เพื่อว่าสิมาลาปู่ลาย่า ไปอยู่นำองค์พระเวสสันดรจั่งใดล่ะปู่ ฮะ สิไปนำผัว เอา ปู่บ่ได้ไล่มัทรี บ่ได้ไล่หลานเด้ ปู่ไล่ตั้งแต่พระเวส ปู่ไล่แต่ลูกชายปู่ โบราณว่าดวงบุญไม้ปลายหมากสังสิเหงาแท้ สนเข้ามาดังควายสังสิไข่ ไฟละไหม้แม่น้ำสังสิฮ้อนฮอดแม่ปลา เจ้าคือสิไปฮ้อนต่างเขา ปู่ ผู้ข้าก็บ่ได้ว่าไล่มัทรีดอก นี่ แต่มัทรีนี่อาลับอามะสากังไปอยู่นำองค์พระเวสสันดรเองซั้นดอกปู่ เอา ลับอามะสากัง จ้า เอา ว่าสิไปอยู่นำผัวเด้ปู่ มันสิฮักเอากระดัดกระดอ เอา แท้ บ่ฮักจั่งใดเนาะกับผัวเจ้าของเนาะ เอา ก็ได้ยินคำนี้บ่ปู่ คำใด ถึงชั่วก็ผัวฉัน เอ้ย บ้านท่าขี้เหล็กก็บ่เอาแนวนั้นเด้อ สิบอกให้สมัยใหม่ แม่นบ่แม่ใหญ่ ชั่วปานใดกับผัวเจ้าของคือเก่าตั๊วเนาะ เอาผัวไปเทิร์น เอาผัวไปเทิร์น บ่มี ไปเทิร์นเอาไข่มาแลกกินดีกว่า ซุมผัวชั่วๆ เขาว่า ชั่วปานใดกับผัวเจ้าของคือเก่าดอกปู่ บ่เอาดอก โอ้ย หล่าเอ้ย มันบ่แม่นเข้าไปหาเที่ยวช้อปปิ้งในห้างสรรพสินค้าเด้ จ้า มีทั้งเสียสัตว์สร้างต่างๆ นานา มีสัตว์สาวาสิง อีกหมู่ลิงกระทิงช้าง มีซุอย่างซุแนว มันลำบากยากแค้นแสนเข็ญเด้ ลำบาก ปู่เคยเข้าดงเข้าป่าอยู่ติเดี๋ยวนี้ ปู่ก็ยังว่ามันลำบากเดี๋ยวนี้ปู่ ไป ปู่ไปประพาสป่าหายิงกระป๋อมมา ดุสิตาย โอ้ย นึกว่าแต่ไปยิงเสือยิงนกยิงม้าซั้นดอกแม่ใหญ่ อันนี้ยิงกระป๋อมพะนะ พระราชายิงกระป๋อมจ้ะ ชอบกระป๋อมเป็นพิเศษเนาะ โอ้ย ปู่ มันลำบากปานใด เว้าสู่มาซี่ฟังจักบาด มันก็น่าโป้งเทียมาซี่ตัดสินใจได้ซั่นเด้ปู่ โอเค หยังโอเคปู่ เขาละซองใส่ปลาแดก นี่ มาเว้าคือแท้ อันนี้ไอเด้อยาย จ้า เว้าสู่ฟังหาท่าขี้เหล็กบ่ฮู้จักเพิ่นเฮ็ดหยังบัดที่ว่าน่ะ หามีผู้ปึก นั่นเห็นบ่ ทั้งคนก็หัวขวนนำ เห็นบ่ แสดงว่าเพิ่นบ่เข้าใจว่าหั่น บัดนี้ แต่บัดนี้ซื่อก็เหลียอกเหลียใจแล้ว พออยู่พอกิน สนเจ้าพญาหลวงดอกต้นผู้ตามตัวลูกสะใภ้หวงห้ามบ่ให้ไป ว่ามาสิเอ้ย อยู่กะอยู่เป็นหยังล่ะ สะใภ้ผู้ดูดวงตา ของปาราสี กะสังกะสีเนาะใส่แกง เอ้ย ต้านคนไทยพญาใหญ่ โอ้โห โอ้โห ระวังหงายเก้าอี้เด้อ ย่านนางเจ็บป่วยไข้ในเนื้อบ่สำบาย เกินมาลำบากหายกันในป่าภูเขา ย่านแต่ละคิงนางกะจ้อยกะเรื่องด้วยความเตือเอาละเด้อคราวนี้ สาวผู้ดีสิเข้าป่า น้ำไฟสิเกาะขา น้ำโกรธเธอสิเกาะข้างดอกขาคงสิว่าดงด้านนี้ คันมีแก่กูสุดแนว เกลือกะทิงมีเป็นแถว เกลือหมูเลีย เกลือใส่เกลือ เกลือน้อยๆ ใหญ่ๆ เกาะ มะลิงติงตอน บัดยามมนลาปากะยอม ฮอดบ่อนน้ำกะสิได้กวมน้ำ เงียกใหญ่กันมีหลาย ย่านนางตายกลางวัน อย่าสะไปทนอลา ให้เจ้าคงคอยสร้างนครทบอยู่นำกู อยู่บุรีนี่ละนาง อย่าไปทานเมียอัน 5775 เด้อ โอ้ย ทั้งคนจกกระตา เอาปากกามาเขียนว่าย่านลืม น้องเด้อ อย่าไปทางนั้นเลย มาสิตานขันตอบจะทีวู อันว่าสามีคู่ พระเวทมนต์คุณแก้มนะ ท่านมีไปไล่แล้ว มาที่นางกับอยู่ สิคอยผู้ปลาหลอดปลาเป่า ห้ามเจ้าบ่ปล่อยไหล นะ แสนป่าไม้น้อยใหญ่ดอกไผ่นา มีสัตว์สาราเสียงกะเตียงเอ้ยละองค์มัง มีลิงเตียน มีมือมามน งูเหลือมเหล่าเงาอ่อน มาสีนางกะบ่อยู่ สิคอยไปนำอาย พี่ชายคอยนะ ว่าบ่ไหลนั่นละเดิมนะ พอ โอ้ย น้อง บัดนี้ อยู่กะอยู่ วย สิมาจากกะสิช่วยผู้พยังจะตาน อ้าว ผู้นี้ย้านแต่มีเมื่อยเมียนอยู่กลางดงดอกห้องป่า มีสัตว์สาแรดต่างกลางดาว ย้านบ่เข้าใจนะ ว่าที่ว่าพระสารคามดัดลิ้นเป็นบ่นะ ก็เลยเน้นให้ฟัง มีหยังบัดเนี่ย ฮู้จักว่าหัวคือเก่าล่ะ มันหันหน้าหนีก็ได้ ฝูงหมู่เป็ดอยู่ส่งกลางป่าไพนา มันสิมาจกตับ มันสิมาหานางเพื่อกินตับซ้ำละ ช้างกะสิฆ่า เสือกะสิยำ ช้างกะสิฆ่า ย้านนางนอนอยู่กาดงแห้งสิฮู้ เรียกตัวโทกำปั้น โยงตัวโทนิ้วโป้ตัวเจ้ากะสิเลี้ยงนัก อยู่กับพี่ พี่กะสิ เลี้ยง เดี๋ยว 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 ได้ขึ้นรถไฟเรือยนต์ใส่กระป๋องโทโก้ แม่นหยังเดี๋ยวนี้ อันแม่นหยังเดี๋ยวนี้ปู่ อันพี่ใดเดี๋ยวนี้ปู่ มาหาเว้าไปทั่วทีปทั่วแดนเด้อ อย่ามาว่าพี่เด้อ ไผว่าหยัง พี่บ่เถิงเดี๋ยวนี้ กับปู่นั่นแหละว่านั่นน่ะ อยู่กับพี่ พี่กะสิเลี้ยงว่าจังซี่เนาะ อันพี่ใดเดี๋ยวนี้ปู่ เอ๊ะ เหลียวไปเบิ่งจังได๋ก็เด็กน้อยตายมื้อวาน แม่นบ่ ก็บ่เฒ่าปานนี้แม่เนาะ เอาบ่แม่นเจ้าฟังผิดติ บ่ผิดละ ถามผู้ใดผู้ใดก็ได้ยินตัวเดี๋ยวนี้ปู่ เอาเขาว่ามันข่อยเว้าว่าพ่อเด้ มันปู่เด้ ว่าหั่น บ่แม่นติ โอ้ พี่คักๆ ติข่อยว่าซั่นติ พี่คักๆ นี่ล่ะปู่ แม่นอีหลีติยาย นั่น เห็นบ่ เอา ก็แสดงว่าข่อยเว้าผิดติกันว่าซั่น เอาใหม่ เอาใหม่ ต้องลงโทษปากตบปาก นี่เนี่ย นี่เนี่ย ตบให้บ่ปู่ บ่ไว้ใจมือผู้อื่น สิส่วนเอาดอกคันตบนั่นน่ะปู่ แม่นหยังหั่น เพิ่นหัวกะหัวนำหั่นน่ะ หัวโลด แต่ว่าอย่าเหี่ยวใส่สิ้นคือเมื่อวานเด้อ ดีแล้วเพิ่นให้ความร่วมมือนั่นปู่ ลานาง แม่ แม่ ได้ยินบ่ถาม เอ้า จะถ้าข้าเรียกตาฝ่ายเลยถามละปากแน่ ย่างยากบ่ คันทุกมื้อไปย่างบ่ ตอบไปคนละทิศละแดนบัดนี้ มาเป่าดอบขอดซื่อๆ เด้อ บ่ได้แท้ฮู้จัก เรื่องฮู้จักบ่ หูหนวกบ่ได้ ปู่นั่นแหละ ถามบ่ตรงคำตอบแล้ว จ้า 31 จ้า ไปเว้าเรื่องอื่นเสย หัวก็ได้ 31 ปี ไม่จะพูดกับนิชาเลย คนอะไรพูดไม่รู้เรื่อง เพิ่งจะรู้นะเนี่ย ว่าเธอมาประดับคอร์ด เอาว่าต่อปู่ หวี ก็บ่บอกว่าอันนั้นบ่ดี ปู่นี่ โอ้ย อยู่กับปู่ ปู่กะสิเลี้ยง บ่อึดจักดอกแนวใด ขึ้นรถไฟเรือยนต์ ก็ใส่กระโปรงดอกส้มโก ให้คนโทรกันโทรทวง มาแต่ไสลูกสะใภ้มางามคลอง เดินนำทางสิของน้อง ของน้องกันลองเตยเคยเบาจาน คันบ่มีผู้ตาน เอาดีๆ เด้อ เอาบ่คันว่า เว้าส่วนไว้ก่อนปู่ พี่คอกลัดไว้ครับ ปู่สิตายเป็นจานกันมาต้านปากต่อ ได้บ่น้อลูกสะใภ้ไกลว่า เบิ่งกันอดนอนเด้ อ ฟังดวงปู่เว้า บอกเล่า ก็คือนี้สาสติ บ่มีผัวก็ชั่วซ้ำไปถึงเฒ่า เจ้าก็เดินเจ้าพญาหลวง โอ้ยเนาะตูนปู่จ้า ให้มาที่อยู่ จักพันแสนโกดล้านอย่ามาห้าม กะสังตามนะ ปู่นางเอ้ย การแต่งตัวสิลุ่มลาม สวยเด่นพอปานใด มาทีนางบ่สนใจ สิห่วงใยแต่ผัวแก้ว สาดมันแก้วเศร้าหลวง หันไปนุ่งกระโปรงแง้ว เขาก็เอิ้นว่าแต่แก้ว เขาบ่เอิ้นว่าแก้วอันแนวสูงนะเครื่องสูงนะ ผู้อยู่ดอกว่าผู้สูงนะ หะโนดักมันแก้ว แนวมันหลากกับมันแสง มันต่างกันแต่ข้าวมือนะ อันนกยูงกับกามือ มันผิดกันฮอดขนบัว โอ้ อย่าเว้าไปทั่ว ยิ่งขาดผัวแล้วกะห่าง สิทำสร้างกะบ่สวยนะ ปู่นางเอ้ย บ่มีไผสิเบิ่งสวย ยามป่วยได้หายา หนาวกะยา ลมพัด โหมแพ้กะหายได้นะ บ่บางไปหายอมปลอมแปลงลูกศีรษะ แนวบ่มักถึงสิผูกแขนขา แถมสร้อยให้ 10 เส้นยังสิเต้นบาแลนนี้ โอ้ ใหญ่อุบาทว์ นะ โอ้ อย่าเว้าบอกมี เหยียบย่ำใจมาสิ คิดเห็นผัว เขาแน่ ลูกมาสิแห่งใจแป้วนะ เว้าจั่งใดก็ตามแล้ว แนวใดก็ตามสร้าง สิบ่ยอมเป็นเมียห่างให้คนเยอะ ดอกกาวนั้นเริ่มนะ ให้ปู่ถามแหน่เถาะเว้ย จั่งใดปู่ เป็นอีหยังกันอยู่นำปู่ มันเป็นหยัง เอ้า ผัวเขาในดงในป่า เมียอยู่บ้านอยู่ซองผู้เดียวก็สิเป็นแม่ฮ้างแม่หม้ายซะตั๊วปู่ บ่เป็นดอก เอ้า มันก็บ่ตายอยู่นี่ บ่ตายก็บ่อยากเป็น แม่ฮ้าง ก็หลาย แม่หม้ายก็หลาย นั่งอยู่เก้าอี้ก็วอกก็เวท ถามมึงแม่นว่ามันหลายอยู่เด่นน่ะ เอ้า ตายบ่ หมู่เจ้าตายจักเทื่อไป แต่ว่าเป็นฮ้างมานี่ บ่ตาย กินข้าวแซ่บบ่ยาย นั่น มีแม่ฮ้างแม่หม้ายอยู่ติเดี๋ยวนี้ปู่ พ่อหม้ายก็มี แต่ว่ายัง ปาด นั่งแม่นเบิดตินี่ปู่นี่ ก็อาจจะบ่เบิดละ มันก็ดี มีส่วนดี บ่ดีดอกปู่ อย่ามาเว้าหลายเถาะ แม่ฮ้างแม่หม้ายบ่ดีดอก บ้า บ่เว้าแท้ สรรพคุณมันมีอยู่ติ คันว่าแม่ฮ้างแม่หม้าย สรรพคุณแม่ฮ้างล้นถ้วย มาสร้างเว้าปะทั่วทีปทีปแดน ล้นถ้วยแนวใดเดี๋ยวนี้ ถ้วยน้อยมันก็แม่นแล้ว มันก็ล้นแล้วเนาะ ว้าย ถ้วยน้อยก็ล้น ถ้วยใหญ่ก็ล้นเด้อ สิบอกให้เด้อ แม่ฮ้างดีก็ซุมมีผัว จั่งใดเดี๋ยวนี้ปู่ เอาฟังพ่อใหญ่สนชัยสิเว้าสู่ฟัง ซุมมีผัว คันฟังแล้วบ่สิว่า เออ มาเป็นคือหยังพ่อใหญ่สนชัยว่าอีหลี กูสิปากันนำมาแลงตะปอบ กูสิว่าเด้ ฮ้างจั่งเจ้า เอิ้นว่าฮ้างยังสวย ฮ้างจั่งเจ้า เอิ้นว่าฮ้างสวยงาม คือลูกกินลูกเก๊ก ตั้งแต่บ้านฟ้าขี้เหล็กก็ยังมีแม่หม้ายกับแม่ฮ้าง ฮ้างจั่งเจ้านั่นละมันดี สิได้แต่งตัวฟรีใส่กระโปรงถุงน่อง เกิดแม่ปวดว่าคองในแม่ฮ้างลูกนะ ใส่สะเกิดผ้าบามดัดผมเป็นคืน อ้อยคนสะอื่นนำเจ้าเป็นกง เดินลำวงหรือว่าลำกองกา อ้อยคนได้สาวนาสาวสวรรค์ บ่ทันโดนกะสิรวยเงินพันเงินแสนเงินหมื่น สิปอดมันเลิศให้ยังว่าสำคน เป็นแม่ฮ้างบ่เห็นว่ามันจนกินปลากินข้าว คือนิทานเพิ่นเว้าตั้งแต่เก่าปางปฐม ตั้งแต่หนองหานจมหน้ากดหน้าก้น เฮือนกูกะคนละสลักหักพัง เฮือนแม่ฮ้างแน่นดีอังตัง อังตังกะอังตัง อังตัง จับกูน้อยลูกพัง ตั้งแต่ตาปูนี่เอ้ย คุณเห็นบ่ ทั้งคุณเพิ่นก็ยังฟ้อนใส่พุ่นตั๊ว โอ้ย มันดีปานนั้น จะไปเบิ่งอยู่ บ่เอาดอกปู่ ดีปานใดก็บ่เอาดอก อยู่หนองหานมันสิมีโน่นหนึ่งเหลืออยู่หั่น เมืองขี้ตานคร จ้ะ ลมไปเบิดตายไปเบิดแล้ว จ้ะ เหลือโน่นแม่ฮ้างแม่หม้ายอยู่หั่น เอามาเอาผัวใหม่กะสิเกิด เป็นลูกเป็นหลาน ก็บ่ตายก็ย้อนแม่ฮ้างแม่หมายนี่ล่ะ ก็ซ่าง บ่อยากเป็นเนาะ แม่ฮ้างแม่หมาย อันนั้นเพิ่นฮ้างเพิ่นหมายแล้ว อันนี้ มาซี่นี่ผัวบ่ทันได้ตาย สิให้ผัวเข้าดงเข้าป่า ให้เป็นฮ้างเป็นหมายนี่บ่เอาดอกปู่ ผัวเจ้ามันบ่ดีแล้ว ก็ลูกปู่นี่ล่ะ บ่ดีก็ซ่าง บ่ดีก็บ่อยู่ดอกปู่ อย่าไปหาเอาคนจังซั่น นี่สิหาเอาไสซั่นนะปู่ คันย้านเป็นแม่ฮ้างเอาผัวใหม่ซะติล่ะ เอาใดมันสิมาดีส่ำองค์พงเพศเวสสันดรแล้วนี่ปู่ เอ้า บ่เว้าบาปเว้าเวรแทนบ้านท่าขี้เหล็กก็บึดบ่อยากได้ บ่ บ่มีดอก อย่ามาเว้าหลายต่อ เปิ้นนั่งอยู่เก้าอี้ก็สิบ่ผู้ดีจักหน่อยอยู่ติ เบิ่งนี่เปียง เอา ไส นี่เด้ เอาปัด นี่ละข้องตีข้องให้ประจำอยู่นี่ มางอกเท่แท้ เอา คันบ่ได้ดีส่ำองค์พงเพศเวสสันดรบ่เอาเด้ปู่ ดีก็พระเวส ดีก็พระเวส เอ้ย ลูกหลานของพระเดชพระคุณท่านหลวงพ่อ พระครูอยู่วัดนี่ล่ะ ปู่ มีหยัง มีเสื้อเจ้าเสื้อพญาบ่ มี เสื้อเจ้าเสื้อพญาก็มี เออ เอามีชื่อบ่ ว้าย คนบ่มีชื่อสิเอิ้นไง มีชื่อย่อบ่ปู่ ชื่ออีเหล่นก็มี ชื่ออีหลีก็มี ชื่อเหล่นก็มี ชื่ออีหลีก็มี มี ชื่อย่อเพิ่นชื่อว่าจังได๋ปู่ พญา สช. สช. ย่อมาจาก ชื่อเต็มชื่อสนชัย เอ้อ มาเว้าเป็นตาฮากแท้ สช. สนชัยพะนะแม่ใหญ่ อันเว้าไปเว้ามามันก็เตะกับปะโกเจ้าของตัวเดี๋ยวนี้ปู่ แม่หยัง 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 บ่เจ้าเป็นหยัง เอากับผู้เฒ่ามันตายง่ายเด้ มันไวเด้ อย่ามาเว้าหลายเถาะ มันสิ เพิ่นก็ยังว่าเด้ เลี้ยงช้างเฒ่าคายงาได้กินคา เลี้ยงช้างเล็กช้างน้อยตายจ่อยคาบ่มี แม่นแล้ว เขาสิเว้าฮู้เจ้าของ เนาะ เนาะ พ่อใหญ่เนาะ เลี้ยงช้างเฒ่าคายงาได้กินคา เออ เลี้ยงผู้เฒ่าตายจ่อยคาก็บ่มีเด้ปู่ ผู้เฒ่าตายแล้วหังสมบัติหลาย งาเจ้าอยู่ไสบัดนี้ปู่ พ่อใหญ่ งาผู้เฒ่าอยู่ไส ช้างตายยังได้คายงาเด้ ผู้เฒ่าตายแล้วงาเจ้าอยู่ไสบัดนี้ เจ้าอย่าหันหน้าหนี ข้อยบ่คันเฒ่า ข้อยบ่สมมุติซื่อๆ เจ้าเฒ่าก็ข้อยมาสิถาม ข้อยสิตอบลูกไผข้อยนี่ มันสิฆ่าลูกไผ มันจะอายคนเด้ งาผู้เฒ่าอยู่ไส ยันปู่เลยล่ะ บ่มีพะนะ ปู่หยัง บ่แม่นปู่นั่งทับไว้ติงา เออ เจ้าอยากเห็นงาผู้เฒ่าติ อยู่ไส นี่ ไหน แต่อยู่ดังนี่แหละ มันออก ตำบักหุ่งให้เรากิน รสเผ็ดๆ นี่มันออกเองดอก มันบ่แม่นงาเด้นั่นปู่นั่นน่ะ บ่แม่นงาสิ มันหยังใสๆ จักหน่อย เห็นขาวๆ ใสๆ น่ะ มันบ่แม่นงา บ่เอิ้นงา เขาสิเอิ้นอะไร มูกเด้นั่นปู่ ขี้มูกเด้นั่นปู่นั่น เฮ้อ ขี้มูกติ นี่มันเลียกินงาเจ้าของ โอ้ย เป็นตาเข้ม โอ้ย ตายห่า คอแข็ง เอาปู่ว่าแม่นงาแหม บ่ อย่ามาเว้าหลายเถาะปู่ บ่แม่นงาดอก เอา บ่แม่นงาติยาย นั่นล่ะ ขี้ตั๋วนั่นน่ะ แล้วจำนี่ก็ตั๋วมาสิหรอ มันบ่ยา โอ้ย ตาย ข้อยเข้าใจผิด ข้อยเข้าใจผิด ข้อยเลยว่าแม่นงา กันบาดมันก็ได้ เหี้ย ภาษาขี้มูกซื่อๆ ก็ไหว สิว่า หล่าเอ้ย ให้มาสิ มาสิไปซะเนาะปู่ เจ้าสิไปให้ได้ติ จ้า โอ้ย มันเป็นจังใดก่อ เอา ปู่บ่ว่า คันสิไปก็ตามใจลูกไผ ปู่บ่ว่า จ้ะปู่ สิไปทางใด ไปทางใด ปู่ก็บ่ว่า ตกวังกรรมวังเวรเจ้าแล้ว ให้สองเจ้าให้ด่วนเด้ จ้า ไปเลย จะได้ผักหอมก็แต่งเอา จะได้กล้วยก็แต่งเอา อยากได้นี่แม่ปู่ กล้วยดิบกล้วยบ่ดิบก็แต่งเอา ผงชูรส เอาเบิดเลยแม่นบ่ปู่เนี่ย อายิโนะโมะโตะหรือตาสะดาห่ออยู่ข้างนี่ก็เอา สิมีผู้ใดเอาให้บ่เนาะปู่ อิหยัง นี่ อายิโนะโมะโตะนี่แม่ ไทยชูรสนี่แม่ปู่ เอาให้มาสิไปเดินดงในเปียงปู่ มีหยัง ย่านบ่นัวนำ ย่านบ่นัวนำทาง บักแตงโม หัวหอมหมู่นั่นแม่ปู่ มันสิมีผู้ใดลุกเอาให้บ่น้อนี่แม่ปู่ ให้แต่งเอาโลด แต่ว่าคันแต่งแล้วก็พากันไป แต่ว่าไปก็ไปเจ้าสองคนเด้อ เอ้า คือสิให้ไปสองคนเดี๋ยวนี้ปู่ เอา ไปสองคนล่ะ หมู่เจ้ามันย่างง่าย เด็กน้อยสิเอาไปหยัง เอ้า เด็กน้อยกับลูกเด้ปู่ เออ ลูกก็ว่าอยู่ดอก จ้า เอา คันจั่งซั้นปู่ก็ขอสองอันอยู่เอิกเจ้าไว้ในคัน ว้าย หากินคนเอ้ย บ่ได้แท้ปู่เนี่ย มันมักเป็นคนจัญไรอีหลีเด้อล่ะดอกยายเนาะ เอาจัญไรแบบใดเด้อ โอ้ สิมาขอสองอันอยู่เอิกได้จังใด อันนี้มันเป็นของสงวนเด้อปู่ อิหยัง อันนี้มันเป็นของสงวน โดยเฉพาะเด้อปู่เด้อ มันเป็นขององค์พงเพศเวสสันดร อิหยังวะ อันสิเอาอีหลีนำแม่ย่าผุดสดีก็มีดอกปู่ ไปเอาพุ้นล่ะ แม่ย่าผุดสดีลาวบ่มีแล้ว มี ลาวเฒ่าแล้ว เฒ่าแล้วก็มีคือเก่าล่ะปู่ ลาวเว้าเรื่องหยังของลาว เอ้า เว้าเรื่องหยังสองอันอยู่เอิกน่ะเนาะ เจ้าเว้าเรื่องอิหยังหั่น เอาก็นมแหละปู่ นม จ้า โอ้ อิหยังมาเว้าเป็นตาเจ็บตาปวดแท้เด้อนี่ปู่ เจ้าก็ลามเข้าไปในอุบาทว์อุเบีย ปู่บ่ได้เว้าเรื่องนม บ่ได้เว้าเรื่องนม เว้าเรื่องหยังซั่นน่ะปู่ อันกัณหาชาลีจักกอดอยู่เอิกเอิ้นแหม เจ้าสิเว้าเข้าไปแล้วฮอดหยังเสียง หากินคนเอ้ย ก็ว่ากัณหาชาลี สิบ่เว้าหยังคิดเลิกปานนั้น กัณหาชาลีเนี่ยนะปู่ โอ้ บ่ดันว่าลูกปู่ บ่คิดเลิกว่าเจ้าของน่ะกวงแห้งก็หุบครับ เอาปู่ ปู่ องค์พระเวสเวสสันดรแท้ๆ เป็นลูกแท้ๆ ยังขับไล่ไสส่ง อันนี้นับภาษาหยังหลาน ยังเขียดเนาะ ผิดน้ำเทียบเบียดน้ำที่มานี่สิบ่ฆ่าตายถิ่มซะติเดียวนะปู่ อย่าพรากลูกพรากหลานเขาเถอะเนาะปู่เนาะ โอ้ย มันหยังมัน ลูกอีนี่แหม ข้อยยังกะบ่ให้สุมายังแพงกระดัดกระดอแท้ ไม่หยัง เครียดติเดี๋ยวนี้ปู่ ว่าศูนย์ ศูนย์หยังปู่ ยังบ่เว้าดีอยู่นี่เด้อ ตอนงวดก่อนบ่ทันจ่ายเขาอยู่เนี่ย ขอหยังกะบ่ให้ ขอแม่กะบ่ให้ ขอลูกกะบ่ให้ ไป กะซั่นบ่ต้องเอา ปู่บ่อยากได้ หอบโคตรหอบเสียสูเด้ มาจังได๋ก็ปู่ หอบโคตรหอบเสียสูหนี เขาจะสิหอบโคตรหอบเสียหนีเด้อปู่ ไป นามสกุลมันนั่งตายอยู่นี่ล่ะ ผู้ใดล่ะ เฮ้ยแม่ใหญ่ สอสอนั่นล่ะ บ่แม่นข้อยด่าเจ้าของติ ปู่ มาซี่ก็เว้าหยอกเว้าหลิ้นเว้าหัวนำซื่อๆ ดอกปู่เอ้ย ขึ้นมามื้อนี้ก็มีความประสงค์ว่าสิลาปู่ลาย่า อย่าโกรธอย่าเคียดอย่าแค้นให้มาซี่เด้อปู่เด้อ มาซี่เอ้ย ปู่ก็หยอกเจ้าเล่นลองใจเจ้าเบิ่งว่าผู้หญิงจั่งเจ้าสิเป็นเมียจริงหรือบ่บ่ หรือแม่นมีแม่หลอกล่อคอยต้มตั้งแต่ผัว เพิ่นว่าผู้หญิงนี่ เอาสามีเป็นใหญ่ทุกมื้อนี้ เต้เป็นเทศจากจั่งใด เห็นสามีทุกข์ยากไร้ ผัดหังตึม ซ้ำตึมตดเหม็น ไล่หนีกะฟ้องกัน ผัวพาเป็นทุกข์ ผัวพาเป็นหนี้กะสิป๋า ผัวป่วยกะสิป๋า ผัวเว้าบ่ม่วนกะสิป๋า เจ้าบ่เป็นจั่งซั้น ให้เมียจริงแท้ๆ บ่เคยพ้อหักต่างกัน หล่าเอ้ย ปู่ก็หยอกเจ้าเล่นลงซื่อๆ ดอก ว่าเจ้าสิขันอาสากี่ก้อยห้อยตามยามทุกข์ยามยากจั่งซี้ เจ้าสิไปนำลูกชายของปู่บ่ จั่งซั้นก็ลาปู่ซะล่ะเอ้ย มีบุญมีวาสนาก็จะดีเข้ามาดอก ลาเด้อปู่เด้อ ลาซะล่ะ ยาย ลาไปซะ บัดนี้ข้อยสิเข้าดงเข้าป่านำผัวเด้อแม่ใหญ่เด้อ ผู้ใดอยากกินอยากทานแม่ใหญ่ ส่งค่ารถข้อยแหน่แม่ใหญ่ เอา ข้อยสิไป เธอคือว่าสิไปในป่า เธอสิขี่รถอยู่ติเดี๋ยวนี้ เอา ขี่รถไปลงปากซอยนี่ล่ะปู่ เอา ยามนั้นสิเดินเอาดอก สิย่างเอาดอก สิบ่ให้ขี่รถได้ติเดี๋ยวนี้ปู่ เอา ส่งค่ารถซอยกันเด้อแม่ใหญ่ มาสิ สิเดินดง ขนาดที่เข้าป่ายังสิขันขี่รถไปติเดี๋ยวนี้ นี่ เดี๋ยวๆๆ ๆ โอ้ย นอกแล้วก็เลยสิบ่ไปฮอดนั่น สีคิ้วจักเทื่อ อีหยังเฮ็ด ยังบ่ปู่ เฮ็ดอีหยังคือว่าบัดนี้คือว่า เอา ก็สิเทศน์แล้วเนาะปู่ บัดนี้ บัดนี้ก็สิเทศน์เด้อปู่นี่ เอา เพิ่นว่าจั่งซั้นติ บัดสิเทศน์ จ้า คือบ่เอาแนวอื่นมาว่าเนี่ย เป็นจั่งว่าแต่บัดนี้แท้ เอา สิให้ว่าแนวใดเดี๋ยวนี้ปู่ คันบ่ว่าบัดนี้นั่นน่ะ เบิดหนี้ว่าจั่งซี้ โอ้ยเนาะ สิบ่ไคอยู่ติ เบิดหนี้พะนะแม่ใหญ่ เบิดหนี้เบิดสินแล้วก็สิบ่มีแต่เงินน่ะติ สิบ่รวยอีกติ อ๋อ เบิดหนี้แล้วจั่งสิไปได้ว่าซั่นติปู่ เบิดหนี้ก็ไปไสก็ไปได้ จ้า เบิดหนี้ ก็ว่าตัวว่ามันสิบอกได้ใส่ฟังว่าเบิดหนี้มันก็ว่า โอ้ย สิไปปานใดก็ยังมาพาเป็นบ้าอยู่เนาะปู่ นี่ มาน้องข้างคอมนะ ห้ามพ่อเอ้ย อ่านขออภัยนำพ่อ อย่าได้สังเคีย สวยสวยเว้าเล่าปะลุงนะ มาทีนั่งเข้ากราบก้มทูลบาทถวายหัว ขอตามผัวดอกคนจร ภาคนครนอไกลบ้าน อาวสานสุดสนจนหลายคันสิอยู่ สิขอลาโนปู่เจ้าสิเดินเข้าดอกป่าเขานะ ขอให้พระปู่เจ้ากับพระญา อยากจะมีพระนามัยดี ชื่นใจอุรารื่นนะ บางทีคืนข้าขอ บ่ลงขอหยอกล้อปู่ โปรดอภัยเอ็นดู มาเสียพา าดทางวจี ต่างบ่แม่นของนะ พูดอันใดบ่ถูกต้อง บ่เข้าห้องดอกฮู้ ผู้อย่าถือให้มันหนัก ให้พักลงหนอปลงไว้นะ ละผู้คนซ้ายจงสุขยิ่งนะ นอนอยู่บ่ต่อสปริง เพียงเพียงมอนใหญ่ มาสิขอลาไกล จากเวียงน้อย แต่ซ้ำนี้จีรังมาน ให้ยันยืนนะ บัดนี้จุบุตรมานนะ นาคารไปนี้ก่อน เวสสันดร สิพักผ่อน พักผ่อน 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 พักผ่อนไป แต่เพียงนอซ้ำนี้ พอดีแล้วนะ หัวกะโยมนี่ โอ้ย เฮีย เดิม อันนี้กันว่าพระเวสสันดรก็ออกจากพระมหานคร ขี่ราชรถไป ไปฮอดกลางทางก็มี อันยาจกวณิพกมานำขอ มานำขอ จนสุดทาง บัดนี้เพิ่นก็ส่งราชรถไปอีก กล่าวถึงรุกขเทวดามาแปลงเป็นพราหมณ์ มาขอม้าที่ลากราชรถไป ว่าพระองค์ถ้าสมมุติว่าเพิ่นบ่มีราชรถขี่นี่ เพิ่นสิมีความเพียรบ่ มาขอม้าไป บัดนี้ก็เลยเหลือแต่ราชรถ พระอินทร์ก็เลยแปลงเป็นละมั่งทองมารองรับแบกเอกไปอีกจักระยะ บัดนี้ก็เลย จักอันก็เอาโลดแม่ บ่ได้ซื้อบัตรซะก่อนยังเอาดอก บัดนี้เพิ่นก็เลยแปลงเป็นพราหมณ์ เทวดาก็มาแปลงเป็นพราหมณ์ทดลองอีก มาขอเทิงราชรถเทิงม้า เพิ่นสิไปบ่ เพิ่นสิมีความเพียรบ่ เพิ่นก็ทานไปเบิด ทานหมดซุอย่างซุแนว บัดนี้เพิ่นสิย่างมาฮอดนี่เป็นอันว่าจบลงซึ่งกัน ทานขันธ์ 209 พระคาถา เอาตีฆ้อง สาธุ บัดนี้ขึ้นกัณฑ์วรรณพระเวส ดังพระเวสเพิ่นสิได้ดำเนินต่อไป นิมนต์ข้าน้อย จันเพ็ญได้เว้า ในกัณฑ์วรรณพระเวสเดินเข้าแม่ใหญ่ เอาแต่ตอนสำคัญ กันให้ท่านเนาะใจท่าน โอ้ย ตอนผู้บ้านออกถึงท่าน บ้านเกตราชพญาใหญ่ สายท่านสนใจ อยากให้ของนอนสืบสร้าง เมืองบ้านกะบ่เอา เจตราชดอกท่านเฒ่ากะนำส่งจนถึงจุด เจตบุญพานไฟคอยระวังทางข้าง พญาเมืองกะหลวงเจ้ากลับคืนปางนอกคงเต้า พระเวสมุ่งสู่ดาวเข้าวงกตคดโค้งประสงค์สร้าง ดอกพำเพียร ถึงสิ้นทุกข์กะยากเยียน ดอกทนพาอุปสรรค ทั้งสงสารดอกเมีย ความพระบุตราน้อย แจ้งกี่น้อยพันก้อน ศิลาหินออกปิ่นปาย ที่ว่าถึงคำสวยกะยังเว้าบ่ได้ เพราะหวังได้ว่ายอดธรรม สมเด็จอินทิราชล้ำได้ลงโพธิปราพล วิสุกรรมสองคน กะก่อแปลงศาลาไว้ มีเครื่องทรงฤๅษีไทย มียินชัยประทีปส่อง สร้างศาลาสองหลัง รับรองลูกเจ้าฟ้าเวลาใด เจ้าหางเสร็จแล้วขึ้นสู่เบื้องเมืองท่าเมืองสวรรค์ โอ้ย เสร็จแล้วขึ้นสู่เบื้องเมืองสวรรคบันดาลสูง บารมีนำองค์กสิองค์กษัตริย์ไทย แต่เดือนไพรอกเดือนเคลื่อน 7 เดือนได้ลัดป่า ฮอดบรรณศาลา เข้าไปดูอนุใจสุวเสื่อนสม เขาวงกตนอคดโค้ง สงัดเงียบดอกใจหาย พระเวสสันดรล้วนเป็นตาประโสสอย ส่วนมาเสียนอนางน้อย ก็คือกันกำพาพี ล้วนเป็นตาประเสียนี้อีกทั้งสองอ่อนน้อย ได้ก้อยอย่างผู้ละลัง นะ คือมาฮอดวังนี่นั่น วันนาประเวทก็เลยจบแม่ยายเอ้ย มีอยู่ 57 พระคาถา นี่ติดตาออกลงไว้นะ คอยฟังไปกันนา สุสะโกเพิ่นสิต่อ วันนาประเวทเว้าแต่เพียงน้อยย่อสิลงไว้ ขาดอยู่ มาถึงตรงนี้ก็เป็นอันว่าจบลงในการวันนาประเวท มีอยู่ 57 พระคาถาเด้อพ่อใหญ่แม่ใหญ่เด้อ มานี่ขึ้นกันสู่ศกดังคุณอาจารย์ธรรมาสน์พุ้นเพิ่นสิสืบต่อไป ลำดับพระสัทธรรมเทศนา นับกันมาตั้งแต่กัน ทัดทัดสะพอนกันเขา แม่หยัง ทั้งคุณเป็นหยัง ตื่นติ อยู่ไกลก็ตื่นอยู่ติเดี๋ยวนี้ มันสิมีอีกหลายดอกอยู่เด้ ข้อยบอกไว้แล้วว่าติว่าข้อยคือบ่เตือนบ่กล่าวว่าติว่า ทานะขันโศกี น้ำตาเปลี่ยมมอก นั่งเย็นตกห้องไห้ เหตุว่าสีทอนไทยไกลจากกุลี ว่าเวทีทอนเท้าสองดาวอ่อนนี้ไกล สุดวิสัยเส้นยอด เทวดาโปรด คุณนายอมักคาไข่โหด พระกามาปลดเครื่องไว้ปงเพศเป็นฤๅษี เคไม่ที่ถูกกำเศร้า มีเท่าอาราธ เสวสุสกาพาม นามวสุสกุล วาตุลาสปุริสานอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งอิงหลักเสา และเก้าอี้ โอ้ หลายอยู่เว้ย นอกจากเก้าอี้ คันว่าสั่น คันว่าสิลืม เดี๋ยวไม่ออกสิหนีให้จากว่าดีว่า ตายไปแล้วก็สิเป็นกับแก่ขี้เกียมอยู่รอบฟ้า ผู้ใดนั่งก้มหน้าสิได้เกิดเป็นบักหอย ว่าดูลาสปุริสานอละหญิงชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งลาเหงานอนตายไปแล้วก็สิเป็นนกเขา ผู้ใดนั่งเหยียดขาตายไปแล้วก็สิเป็นนางเงือกนางปลา ว่าดูลาสปุริสานอละหญิงชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งเอามือคำใจ เห็นคือเก่า ตายไปแล้วก็สิเป็นนางกวักเด้แม่ใหญ่ ว่า ดูราสัปปุริสาหนอ และหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นางเขียวหมาก ตายไปแล้วก็สิเป็นโรงสีเด้แม่ใหญ่ มึงคือเอาดูแท้ ว่าแต่เหลียวเห็นยามใดก็เคี้ยวยามนั้น ว่าดูราสัปปุริสาหนอ และหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ อย่าเฮ็ดหน้าเศร้าๆ หลาย มันสิได้เมียผู้เฒ่าผัวผู้เฒ่า มากอดขาเคียง ติ่งไปไสก็บ่ได้ คือนางไทยอมิตตา ให้พากันเฮ็ดหน้าสีส้มๆ แน่เด้อแม่ใหญ่ สิได้ผัวผู้น้อยเมียผู้หนุ่มมากอดขาเคียง อ่อนมืออยู่มบมบ นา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  โยมนา เอาละถึงกันหาฟังวาจาฉันสิตอบ ขอให้โยมพี่น้องสดับเรื่องนิทาน เนี่ย ฉันสิได้กล่าวตาตอนกำเนิดกันจู้โศกสกปรกรุงรัง ขี้เหร่หลาย กายเฒ่าเป็นอีลุ่มกุมเป้า เหม็นกุยโสโครก สกปรกกากเกลื่อนมาห้อมเฒ่าผู้เดียว ปากกะปากเบี้ยวเบี้ยว ดังกะใหญ่ หูหืน หูกะกลางจมูกข้างงำ จักแม่นกำหยังนา เป็นมาแต่คัดเกิด โอ้ย เกิดมาแล้วเดือดร้อน คงเสือเป่าตระกูล เนี่ยหวานมีทอง แม่ของมันเห็นอันใดได้แต่อยาก อยากหลาย ลาบก้อยกันซอยใส่บักนาว เนี่ย แม่มันแสนปวดร้าว ทนทุกข์ทรกรรม เป็นน้ำเนื้อเปรตสุรกาย เกิดเหมือนอยู่ในท้อง แม่ก็คงจนสิตายเมียน 10 เดือนจนคลอด แม่มันเจ็บปวดท้อง เจ็บมือเตะหวนพูน พอแต่ออกอุ้มท้อง แม่เลยขาดใจตาย เกิดเป็นชายบ่คือเขา พ่อเก่าไปเลี้ยง ผู้ได้เครื่องขันกาจับใบ บ้านต้องหอดบ่มีผู้กอดใกล้ไป พ่อกะเล่า มีฉะนั้นเขาจึงเอิ้นว่ามนุษย์อัปปี เป็นกาลีอัปปารา เปรตสุรกาย ขันมาต้องเอ จุตมาปูยาได้ ผู้ก็เลยเอาไปเลี้ยง ผู้ท่านพ่อใด ปู่กับย่าก็ได้ไว้สังขาร ตาและยายสงสารก็เล่าเอาไปเลี้ยง พอแต่เครื่องหันไก่คราวเดียว ตายายก็ตายหมด หอดพ่อลุงและมีป้าเอาไปเลี้ยงดอกต่อกัน ทั้งเอาอาหมู่นั้นคือญาติไตรโลหิตต่างกะเสีย มีกระจากมันโนจนเจีย โอ้ย มีบ่โนนั่งอยู่เก้าอี้กำนี้ ทั้งบุญทั้งพี่ผู้อยากได้ไปไว้เฮือนของฟรีเอาบ่แม่ใหญ่ อยู่ใกล้เฮือนผู้ใดผู้นั้นตาย อยากได้บ่มีกะยุม อยากได้บ่ของฟรี บ่ฟ้าวติ โอ้ย โตเตนั่น มันกะเที่ยวดันดนออกเที่ยวหาขอ เลาะไปตามข้ามีคำใสกะนอนหัน ขอเอาขันเอาผ้า เงินตาเบี้ยบาท ขอเตือนนั่นเตือนนี่ไปเรื่อยอยู่บ่เซา เนี่ย พวกที่แม่ออกเฒ่า ผู้นั่งอยู่หน้าธรรมาสน์นี้ นางอาสันหัวเขาขี้วีอยู่นี่ ขอจัก 20 แน่ ขอจัก 20 บาทนี่แม่ใหญ่เว้าแล้วก็ยังเหยียดขาใส่เสย คือสิบ่อยากให้ติละเว้ย ตึงเหยียดขาตึงบีบแข้ง บ้านของเฮาเป็นบ้านฉลาด มีนักปราชญ์รู้จักกินจักทาน คว้าไปเบิด ทั้งข้าวสารอยู่พูนกองอีหลี ทั้งข้าวเปียก พอเอาเผือกเอาก้อยเอามัน โคกผู้พันกับทั้งยาหมากก่อน ขอผ้าผ่อนสาดเสื่อหมอนลาย ขอต้องพายนำเจ้าสิได้บ่ ผู้เจ้าได้สร้างก่อสร้างแกงกุศล ขอตกคนกะเงินตามเบี้ยบาท อย่างบ่ได้กะผู้ละ 5 ละ 10 ละ 20 พวกผู้สาวขอผู้ละบาท 2 บาท พวกผู้เฒ่าขอผู้ละใบแดง ถ้าพราหมณ์ยิงก็มาถึงบ้านเจ้า พวกผู้เฒ่าพากันนั่งเอาวุ้นจอดเกือไปทางนอก ห้อยใส่ถุงปุ๋ยสว่า คันเจ้าบ่ให้ข้อยกะบ่หนี ผู้ใดบ่ให้ข้อย แม่นตายกินขี้ก็สินำมาหลอก ออกนอกบ้านก็สิเอาก้อนดินดึกบ้านนำ การเงินมาทานให้มันสานา คันบ่ให้อย่าเกาหัวเล่นถ่อแม่ใหญ่ คันบ่ให้ก็สิน้อมเหนียวเตี้ยวจ้า จุกออกมาสานา อย่างบ่ได้ก็ผู้ละใบสองใบ คือสิมีใจใส่นำฉันอยู่แน่ ตัวของฉันขอเคละนำญาตินำโยม มื้อนี้มีคนโฮมมาเอาบุญพระเวท ตามสังเกตคือที่อยากได้บุญ คือสิบ่เสียบุญเสียคุณดอกติญาพอ คันบ่ให้ตัวของข้านี้ก็คือคำอยู่นี้สิขอแก้อีกซ้ำ ผู้ใดตื่มกัน ว่าจังใดล่ะแม่ใหญ่ คันบ่ให้สิน้อมเหนียวเตี้ยวจ้า จุกออกมาสานา จกสะละนา จกมาสะละเด้อ จกสะละเด้อ จกมาสะละเด้อ จกมาแล้วขี้คร้านย่างเลยเอาไว้หม่องเก่า เอา เฮาเอา แล้วเฮาเอา เฮาเอา เมงตัดเต่าออกลูกทางหลัง เป็นตาสังก็คือเมงตัดเต่า จุกมาแล้วสิได้เงินเลยเอาไว้หม่องเก่า โย จังว่า ขอติขอตามหมู่บ้าน แกก็ได้เงินได้อัดให้ 100 บาท แม่ใหญ่เอ้ย เงินก็ยัดใส่บังร้อยก็ฉาบอัดให้ ทั้งพายไปพายมากับพายมากับพายไป พายกลับไปกลับมากลับมากลับไป คิดอยากหาบ่อนไปเมียน เงินบ่ได้สาด้วย ถึงคราวซวยโจรสิแย่งยิง ไปฝากเสียไว้ รักษาให้กันเบิ่งบุญ เสียก็เลยบ่ฮู้สาเหตุให้ยานา แต่พราหมณ์นี่ปะห่างไกลดอกเลยหลวง ของทั้งปวงก็สูญเสีย สูญเสียดอกปีปนโคตร มั่งมีเกิดทุกข์จนเลยเอาเงินหมู่นั้นมาใช้จ่ายกิน จนว่าเบิดตลอดสิ้นร้อยกะจาอาบเงินพราหมณ์มันมาถามเอาคืนกันไม่ก็เหมือนนกยืนเสือ เอาละเด้อเข้านี่ บ่มีหยังสิเทนข้าจึงได้มอบอมิตตาให้ แก่สู่โศกเฒ่าความเบากะบ่มีแน่ นางอมิตตากับพร่ำพร้อมทำหน้าที่ภรรยา บ่อิจฉาละอาใจกะว่าไผสิหัวล้อ ความกับพอใจด้วยเสน่หา คันหักพอซ้ำกับพอเลยลูกน้อย นิ้วสิต่อยกะบ่มี สุขอยู่ในโลกนี้ว่าแม่นอยู่นำพราหมณ์ ไผมาถามกะสมเซวกะซื่นกะใจดอกหัวยามจน ว่าพราหมณ์ชาวบ้าน อิจฉาเอาให้นี่เลี้ยวไปฆ่าไปตี เมียเจ้าของอยากให้เป็นเฮ็ดได้คือนางไทยอมิตตา ตื่นมื้อเช้ายิ่งชาวบ้านพร้อมหน้า เถิกหัวด่าก็ละหอนว่ากูตนบ่เคยตี คันบ่มีอีนางว่า จึงพากันมาลุมฆ่า นางอมิตตาอยู่ริมท่ากะทั้งด่าเสียดเย้ย อีหญิงไทยกันตั้งแดน เขากะว่าเสื้อของมึงคือสิยากแค้น จังได้แล่นมานำเขา เอาเก่ากับผีพายแก้ไก่บ่อายบ่ บ่มีโบกันซุมแดน ซุมเป็นแฟนสู่เก่า อีอัปปีอีหน้าเนา สัมปะปีเตสิให้เขากะเว้าด่าประจาน นางอมิตตาเล่นเข้ามาในจมลมจับ พราหมณ์อุปตับเห็นนางให้กะเล่าตัวมานั่งย้อย ว่าเป็นหยังดอกเก่งซอย วันตาจังให้จมเล่นไปโจมไปอุ้มอีหยังตั้งกันต้อยตี ว่า สู่มือเจ้าคืออยู่ดีๆ บัดมื้อนี้เป็นหยังจังเฮ็ดหน้าแข็ง มังลายเฮ็ดหยังล่ะอีเกวกูลือ อีนางกูลือ หรือว่าอีแก้วกูนี่ ไปจกก้นไม้สอดแมงงอดกัดมือ ทบมือละอีแก้วกูเนื้อ อีนางกูลือ หรือว่าอีแก้วกูนี่ ไปจกก้นไม้ดูแมงกัว ยอดไล่ใส่มือละอีแก้วกูลือ หรือว่าอีแก้วกูนี่ ไปจกก้นไม้บา ขี้คันคาก คบมือละอีแก้วกูลือ ละอีนางกูลือ หรือว่าอีเจ้ากูนี่สิมาโทรมานั่งไห้ กะนิ่งหาสัวเก่าสู่เก่าตินางเอ้ย ว่าตนตัวเจ้าได้กลัวผู้กู ย้านเขาหยัดแย่งเอา นางอมิตตากะจังเว้าจาตอบว่าชะลัง จะคำไขต่อสามีโกเฒ่า ว่าขี้เข็บกะบ่ได้ตอด มีเงินกะบ่ได้ต่อยกูดอกนา ละเขาตีกูนา เขาตีกูนานะพำนา อีหนึ่งนา อีหนึ่งนั้นสะบักก็กูสับอีนี่ก็หาย อีหนึ่งนั้นละนมยันยันตีตากันล้านใส่กูไรนี่แห่งหาย อีหนึ่งนั้นละผมแดงแดงฉันจอกสะบักก็กูละอีนี่ก็หาย อีหนึ่งนั้นตีตาใส่กูเอากำปั้นฟาดหลังกูดังอักจนกูสมัครน้ำลายนี่แห่งหาย กูมาเหลือใจดี เหลือใจเด้อ อยากมี คันเจ้าบ่ไปขอคนมาให้ต่างตีนดอกใส่สวง ข้อยสิกลับตาบ้าน คืนบ้านดอกก่อนไป คันบ่ไปหาคนมาให้ต่างตีนดอกใส่สวง คันสิก้อยสิกลับตาบ้าน มือบ้านดอก บ่เทียมข้างดอกพังสอง ทำก็ได้จังยุ่งโย โอว่าเมตตาวาน ตั้งแต่ไปขอทานสู่กินกะจนมา ขอทาสาไผสิให้ อย่าจะไปกันหลายตัง ทุกสิ่งอย่างและเกสิโส ให้นางน้องอยู่สบาย นางอมิตตากะจังว่า เอา ข้อยบ่เอาแล้ว เอาใส่สามีกินกำต่อ หากว่าเจ้าขี้คร้านสิเมือบ้านบ่อยู่ดอก ห้ามกะได้จังลูกยงยอ ลงจากขี้หา คันว่าไปมีสิจาก กูปากเอิ้นสั่งน้องกะในห้องกันใส่ก่อน นางเอ้ย หันไปหล่อนมาเสือ ไม่ครั้งยอมนำครั้งเจ้าอย่าไปนั่งไก่ยามไก่ให้น้องเก็บมันนะ เอา คันไปหล่อนมาเสือ ไม่ครั้งยอมนำครั้งเจ้าอย่าไปนั่งไก่ยามไก่ให้น้องเก็บเขา ยามนอนให้อย่าไปปวดท้องปวดไข้ เจ้าอย่าไปนอกบ้านเด้อล่ะเด้อ ปิดประตูใส่ก่อนให้มันแก่ แล้วก็ขี้ใส่กระทะ ขี้ใส่คุ ขี้ใส่หม้ออู ขี้ใส่เอียงให้มันเต็ม มัดกลับมาพี่สิเลียมไปที่ให้มันเบิด เจียงอ้อยห้อยย้ายไข่หนุ่มน้อย หันมาเข้า เม็นหวมเฮียงนั่นลันนา และน้องยาย เด้อ อันนั้นจบลงซึ่งกัณฑ์อสุโศกอธิคอง สาธุ อันนี้มันซอยนิดจักหน่อย คือบ่ บัดนี้ขึ้นกัณฑ์จุลพลเด้อ ซอยกันต่อกันหน่อย เด้อ กัณฑ์จุลพลมีอยู่ 35 พระคาถา กัณฑ์จุลพลนี่กล่าวถึงไผ กล่าวถึงอิตาพราหมณ์ กล่าวถึงตอนพราหมณ์เข้าพนาเขาดันป่าถามมาค่าเพื่อนบ้านสถานห้องท่องเถิง พอไปฮอดเมืองกว้างๆ สีพีนคเรศ ถามถึงบ่อนพระเวทยังพนังไม้วางใด ถืกก้อนดินและท่อนไม้เขาฟาดนำบ่สงสาร พวกชู้ชกขอทานฮกสถานดินบ้าน เขารำคาญสิลุ่มฆ่าพระมานากะใจต่างขาสวกข้างแดนดิ้ว ทิ้วไม้บ่อนไป คราวนั้นสมใจเฒ่าถามเขากะบอกที เป็นเพราะกรรมเก่ากี้สองหล้าได้จองโจง จั่งแม่นสมมาตรมง แล้วดันดุงไพร่พานอมถึงเขาหอมบรรนายพรานเขตสถานหวงห้าม อิตาพราหมณ์บ่หวนฮู้ว่าศัตรูสิลัดด่าน หมานายพรานโห่หุ่ม เฒ่าพราหมณ์กุ้มสั่นสาย ว่า มาบางดำคำสนนอง แดงจองทุ่งลาย พราหมณ์ย่านตายเต้นหอย ขึ้นต้นน้อยนั้นกะคูน ขึ้นต้นสูนนั้นกะหัก เลยปีนขึ้นต้นกอก ไม้เท้าตอกความมา ว่าเสนา เสนา เส เสนา เอิ้งเกณฑ์ตำบุตรหลวงใหญ่ มาฮอดได้ยินเสียงแม่ใหญ่ เอิ้ง จึงไว้เปียงเตรียมยิงกงธนูดอกเพ่งเป่า เล็งใส่อกพราหมณ์เฒ่า หมายเอาให้มุดมอด เฒ่าพราหมณ์กอดงาไว้ เอาอกแงนออกใส่แขน พราหมณ์เลยฮ้อง หยุด หยุดเด้อ หยุด หยุดเด้อ หยุดนิ่งๆ หยุดก่อนบักตาขาว ฟังเรื่องราวซะก่อนแม่ อย่าเสน่ห์มานี่นะ กูเป็นไผมึงฮู้บ่ กูนี่เนาะเป็นทูตไทยพญาทาน ดอกพานเมือง คันมึงเว้าบ่รู้เรื่อง เจ็ดชั่วโคตรต้องฉิบหาย สูต้องตายเหมือนสู โทษประหารยิงเป่านะ มึงอยู่ป่ายังสิฮู้ กูสิบอกให้เอาบุญนะ องค์จอมคุณพระสันดรจากนครนรกแล้ว ให้กะแซวแซวเอิ้นอยากทูลเชิญให้กลับเต้า กูนี่ละสิไปเชิญท่านเต้าให้กลับเข้าสู่นคร กูจึงได้รีบร้อนนำราชสารตา ตามบัญชาพระสนชัยสิด่วนไปเร็วฮ้อน พราหมณ์จึงฟังตลอดตัวจนตัวสั่นงันงก ตกหลุมพราหมณ์สู้โศกเนาะสั่นสายลายบาง ขออภัยตาท่านหลานคนดงบ่ฮู้ฮอม ยอมผูกหมามัดไว้ แล้วหาไม่ว่าไกลเกิน ขึ้นไปคารวะเอิ้นเชิญมานั่งเอาป่าใส ขออภัยที่หลานผิดจงโปรดภัยคราวนี้ เฒ่าพราหมณ์บอก ขอให้เจ้านั้นบอกหนทางไป เจตบุตรก็จึงแจ้งสิแจ้งมาค่า จนไปถึงอจุตาท่านพระฤาษีเฒ่า ให้ไปเนา นำท่านถามทางอีกต่อ ยังอยู่ใกล้กันดอนหลายท่านว่าดันดงเลี้ยงนะ สิขอปงลงไว้บ่อนพันไพสีซอง โอ้ย จบทำนองคันวาดเว้าสิเอาไว้เนาะที่ควรนะ จุลพลคันเมิดม่วน ม่วนบ่ม่วนกะจำแจ มหาผล ซุมไผต่อไปจั่งฟังเรื่อง จบสำเนียงเพียงย้อนละ จุลพลนอกพ้นผ่าน 35 คาถาจารย์ อวสานโน พักไว้ที่ลงนี้นะ โมขยุง นะ อ้าว จุลพล 35 คาถานิด ก็เลยจบ มหาพลพันภพ ดอกทะลึงสีเทา ชมลำเนาพนาไม้ มีจันได้จันดัง พ้องพนาไข่เน่า ปกเป่าดอกดูดน บ่ชนะแต่ที่คนขุดคนมาจา ทั้งสัตว์สาเสือสิงห์ อันแหกกวางกระทิงช้าง งูจงอางเหลือมอ้อ งัวควายป่า ออกจนว่ากระทะดงปงอ่องเสียงกอง แม่นชะนี นกกดปูดหมู่นี้ ส่ำกะติติวิต โอ้ย กูแห่งคิดฮอดเด้อเมียดอกมิ่งแก้ว โป่งสิเพทลายลม อันเสียงลมพัดเอือ เสียงมันดังบึ้น บึ้น บึ้น โอ้น้อ นี่ดอกหวงเมีย กายดงหลวงลงห้วย ตะวันสวยละอ่อน พอตะวันร้อนร้อน เข้าวงกตคดโค้งฮอดแล้ว ตาเสียวว่าส่องเล็ง เขาพามว่าพุ้นนี่นะ เขาจอดฮอดอาสม บ่อนบ่รวมสิทธาพรหมสีโนข้าง เอานี่นางนงใหญ่กำมาก เอานี่นางนงใหญ่กำมาจากหาหมากไม้สิไปเว้าเก้าขอ โอ้ย คันลูกอ่อนน้อยยังสิเกิดเรื่องวุ่นสติเพศห่วงบุตร ใส่กะโสทั้งเที่ยวถิ่นจรเสียแล้ว พวกคนแก้วสิไปอ้าง อันเดินทางพังพรตื่นมื้อเช้า ตาวันร้อนมันสิจรจากแล้ว สิเดินดันไปเก้าขวา หางนี่เมื่อยกระนองต้องร้อนก่อนนอนผา หาศิลามาปิดกันโกงหินอัฏฐาน ตาวันดำลงเรื่อย พามานาปางเมื่อย เดินไพศาลเมื่อยเมื่อยหน่อยหนึ่งหลับเสียบซอย คนกล้องว่าเยือกเย็น โอ้ย ฉันนี่เว้าบ่เน้นจุดเด่นพระมานา เมื่อยแขนขาพอแฮง เข้าแปลงไขสี มหาผลจบลงนี้ พอดีแล้วฉันว่า 80 พระคาถา พรรณนากันว่าไว้ขันติขอ ว่าข้าวสารนั่นละนะ สาธุ นะ โอ้ มาถึงตรงนี้ก็เป็นอันว่าจบลงในกัณฑ์มหาพล มีอยู่ 80 พระคาถา มหาปะพังนิติตัง เอามานี่ขึ้นกัณฑ์กุมารเด้อ พ่อใหญ่แม่ใหญ่เด้อ กัณฑ์กุมารต้น กล่าวถึงไผ กล่าวถึงพระนางมัทรี เพิ่นสิฝัน ฝันเป็นประหลาดต่าง เพิ่นสิฝันจั่งใด ฝันได้โตดีหรือว่าบ่ ถ้าฟังเด้อแม่ใหญ่บาดเนี่ย บัดนี้นะ เอาถึงลูกนางแก้ว แววมณี ช ผู้ฉลาดรูปนี้มัทธิอ้าง ได้กล่าวนำ สัตตมาศข้าม เขาเขตดอก 7 เดือน มาทำเพียรนอถือศีล อยู่วงนอกกวนกวาง ยังบ่ห่วงโสดได้ ตัดใจไร้ประสาท โปรดขยาดย้อนญาณมารกา สิฟ้าฟัน ปกติมื้อนี้นาด นั่งดุนเดินอยู่เดินหา แสวงหา คอยมันเพื่อคุณมาลาไม้ มื้อหนึ่งตาเว้นในแสงไอ อับมอดพระจันทร์ส่อส่องฟ้าหน้าผาเพิ่น หมอกบางนะ มองเมืองมีกายกลาง โดดนางอาสวะ ผู้บ่มีธรรมะ กะถืกเผาดอกใจเอานะ มาที่เอาดอกบุตรน้อย ทั้งสองนอนกอด มือตั้งธูปพนมกอด วอนถึงศีลสร้างไว้ หาไทยอ้างได้เพิ่งพา เสียงลมหาสู้ซา สะบัดปาเป็นสังหรณ์ ลมหัวนอนลงไป เสด็จเดินฝันลายนะ อันตรายใดนี้มาเสียงบ่ฮู้ซอง นำสำรวมสติของกรรมฐานอันใด ใจกะเต้นสะเม็นนะ พี่นางฝันมานางถูกสาง วิ่งเล่นกะใจหาย เล่นหนีตาย กะมีสายร่างกายตามินมมนะ มาจับความพะนังไว้ ตกกะใจในห้องโอ้ย เมืองกายาตนตัว โอและตาฟันแขวกะคือดาบ อยากมาหา ฝันแต่เพียงสาบนั้นสะดุ้งตื่น โตนลูกคันสิปลุกดอกโกมานยาน บ่มีทั้งเกม ลูกไปแก่กะบองตาย หาไฟมาโอมเป่าจากกะบอง หรือขี้เถ้ากว่าไฟสิลุกได้ ใจกะเต้นสะเม็นเคียงนะ โอ้ยยายเอ้ย แต่นางพระธาตุหอกในพระทีมาเนา ไผสิไทยเบาใจ เรื่องความนัวฝันหายนะ เป็นหรือตายไปหาเพียงภาษา มีสิดีกว่าจากฝันดี หรือว่าสัวมาสิ้นที่อยากคงกะบู ทดสอบ หนึ่ง สอง สาม สี่ ห้า โด ไฟตกเองซื่อๆดอกคุณแม่ ไฟตก ไฟกระตุกเองซื่อ บ่ โอ้ย ตกจังซี่ก็ตาย้านอยู่เด้เนาะยาย มาตินางที่อยากพงกระมวลสุรินิงนะ เสียงที่ติงตัวอ้าง มาที่นางก็ฟังอยู่ มาที่นางก็ฟังอยู่ โอ้ย พวกย่านพระพี่ให้มนมไหว้นะ แล้วกล่าวจานั่นละนะ ที่พระองค์ โอ้ย เนี่ย โน ของเมื่อเสียงต้อยตอง ประตูสองตะวันเปลี่ยน ราศีสิงห์ฟังไปเอิ้นว่าไผดอกเฮือนั้น เทพเทวันหรืออินฟ้า ก็ตะวันออกทางต่ำ เดิกเดินเกินมืดค่ำมาเฮ็ดหยังจังซี้ มาสิตี้หรือว่าผี เพราะประตูครั้งนี้พระเวทที่ใจคัก ทราบประจักษ์ว่าเมียเพ็งได้ย่างแงงมากว่า เจ้าบ่กลัวกำตองผีของธรรมหรือได้ว่า อ้ายพวกหมู่เทวา บ่ลูกค้าป่าไม้สิหัวล้อม บ่แน่เปียงมาสิง หรือเจ้าเกิดเหตุเรื่องเครื่องคุณกะแนวใด ผิดวินัยของธรรม เจ้าบ่จำดอกหรือว่า เรื่องกามาเฮานั้นขันสัญญากันแต่วันแรก น้องนี่แยกบ่ได้ สันบ่จังหนีอ่อง แม่นวันมานั่นละนาง มาเสียง ทวดเถิดพระเจ้า น้องขอเล่าความเป็นไป ใจว่านางลืมคำ แต่ยังได้ทั้งนั้น เจ้าไปหยังมาหยังมาสิเอ้ย มันเป็นลางหาย เป็นเลือดตายเอ้ย บ่ฮู้เงื่อน ฝันแนวใดเว้ามาเบิ่งกะดู พี่นางเอ้ย ใส่ว่านางใจเปลี่ยนวนเวียนกลางเพื่อกลัวได้มองมัวแต่ยังได้นะ ฝันว่าสายหนอหนึ่งได้กายกำทมินดา มากำโคโนจอตา พาใจพระนางนงนะ จึงได้มีคำของกังขาเอ้ย บ่ฮู้ท่า ตื่นพระพีเสียใส่ปัญญาบอกด้วย สิสวยแท้หรือแฮงใดนะ หรือมาที่นี่สิได้ ตายจากดอกบัวรักให้ประจักษ์ ดอกเสียที่ยาสีทำอำเอิมนะ เปียงหรือตายนั่งขอบเอิง ภาษาพี่น้องแก่ซอย สิแม่นว่านางสวยหรือสิเกิดเหตุหาย ภาวนาให้ก้าวจานั่นละเดิม ที่นางโอ้ย รับเทศน์เรื่องมาชี้แจงว่าสู่ฟัง ฟังวาจามาสิแล้ว เมียแพงมาบอกกล่าว พระองค์ทราบเรื่องราว ยันโลกีที่ทวนลำ ขบวนเรื่องผู้สุเน คันสิบอกแม่น้องแก้วตามเรื่องความจริง ว่าสิเสียผลการบ่ได้ทำนอสองน้อย โพธิญาณของข้อยหากยังไกลบ่ไกลง่าย แม่นสิเกิดแล้วตายจากไร้ชาติสั้นละ ปานนั้นก็บ่ถึง จิตคะนึงต่อต่างในฐานะบารมี จึงได้ไขวาจีบอกมาสิน้อไว้ ว่ามาสิเอ้ย มาสิเอ้ย เก้าเสียม 10 เสียม บ่ต่อเสียมใบแขน น้อน้องลา เก้าแหลม 10 แหลม บ่ต่อแหลมใบเขา เก้าเอา 10 เอาบ่เอา ต่อเดือนยี่เดือนเจียงพะนังนะ เก้าเสียง 10 เสียง บ่ต่อเสียงแมงวาง เก้าบ่วง 10 บ่วง บ่ต้องบ่วงบาทนายพัน เก้ามาร 10 มาร บ่ต่อมารลูกเก้า เอาพะนังเอ้ย เก้าฝัน 10 ฝัน บ่ต่อพะนังมันสิฝันคืนนี้ มันสิเอ้ย มันสิฝันคืนนี้ ฝันดีโดยชอบ โอ้ย โชคเคราะห์บ่ของ เขียนนายก็บ่มีนะ โอ้ย ตั้งแต่เกียงเจ้าเคยนอนในห้องปางปราสาท อันว่าขันธาตุน้องจึงล่วง อันว่าขันธาตุน้องจึงลวงล่อหลอกพะนัง เจ้าหากมาเนาข้างกลางดงพงป่า ความสบายกายา บ่คือเนาคันอยู่บ้านปะนางน้อง จั่งค่อยฝันนั่นละนาง นางเอ้ย นอนนอน จั่งซั้นนั่นล่ะ พะนางมาสีเอ้ย โอ้ หมายความว่า ว่าจั่งเว้านี้ มาสีมีเหตุฮ้อนกันใดบ่ พระเจ้าข้าเสด็จพี่ คือจั่งซี้ดอกล่ะ พะนางฝันนี่ฝันดี ฝันชอบ ฝันประกอบด้วยธรรมตั๊วล่ะเอ้ย บ่มีเคราะห์เข็ญเว้นฮ้ายแต่อย่างใดดอก คือพะนางนี่เคยทรงความสุขอยู่ในปางคับปราสาท มาเนาอยู่กลางป่าไม้ ขันธาตุมันแปรปรวน พะนางก็เลยฝันไปทั่วทีปซั้นดอกพะนาง โอ้ หมายความว่า ว่าจั่งเว้าอยู่นี้ มาสีนี่ธาตุแปรปรวน ก็เลยฝันไปต่างๆ นานาซื่อๆ ดอกว่าซั้นติ พระเจ้าข้าพี่พระองค์ แม่นล่ะพะนางเอ้ย ฝันของพะนางนี่พี่ตรวจดูแล้วเป็นฝันดีต่อพะนาง บ่ต้องคิดอิหยังหลายดอกพะนางเอ้ย ตื่นมื้อเช้าก็เอาลูกมาฝากไว้นำพี่ จั่งไปหาผลหมากรากไม้คือเก่าเด้อพะนางเด้อ โอ้ ฝันดีอยู่ดอกว่าซั้นติ พระเจ้าข้า แม่น เสด็จพี่ ฝันดี ฝันดี บ่ฝันฮ้ายแต่อย่างใด โอ้ย ยายเอ้ย ข้อยสามารถดีอกดีใจแท้น้อ องค์พงเพชรเวสสันดรว่า ข้อยนี่ฝันดีอยู่พะนะแม่ใหญ่ พระองค์ มื้ออื่นเช้าผู้ข้าสิเอาลูกเอาเต้ามาฝากพระองค์ไว้เบิ่งลูกเบิ่งเต้าให้ผู้ข้าแหน่เด้อ พระเจ้าข้าเสด็จพี่ บ่เป็นหยังดอกลูกทั้งสอง พี่สิรับอาสาเบิ่งให้ พะนางฟ้าวไปฟ้าวมาเด้อ พระเจ้าข้าเสด็จพี่ พระเวสหายน้อยแล้ว มาที่นาง กะกับเต้า ส่วนพระนางฟังฟ้าว เอื้อนไปหาลูกน้อยในกอยตัว อวมถนอม และอาทิตย์ย้อนสู่ป่า เพียงสว่างอรุณไข นางเดินดอกพงไพร เพื่อพ้นพาลาไม้ และอมเอามุตาไทย ทั้งสองไปฝาก เสด็จพี่ เป็นจั่งใดพะนาง ผู้ข้าเอากัณหาสาลีมาฝากพี่พระองค์ไว้ เบิ่งลูกเบิ่งเต้าให้ผู้ข้าแหน่เด้อ อย่าปล่อยลูกไปเล่นทางใดเด้อพระเจ้าค่ะเสด็จพี่ พี่สิรับอาสาเบิ่งให้ดอกพะนางเอ้ย ฟ้าวไปฟ้าวมาเด้อ โอ้ มุตาไทย ทั้งสองไปฝากพ่อบ่รอเลยโดนดันสิเดินเข้าดอกป่าเขานะ มาเสียน้องบุตรน้อย เดินค่อยๆ จนเข้าป่าใจเป็นห่วง สองถือกระสือและกระสา สีหน้ากะหมุนมองนะ เหลียวเห็นปานมันฮ้องวิ่งแล่นได้แล่นนะ กะเล่นตกลงตาย เนามีน้องตรงหน้า กราบก่อนนะวันนี้ โอ้ย ทรงบ่ดีสิมีเหตุ ผิดสังเกต โนลากแท้บ่มีแม่น นั่นละเด้อ ว่า บัดนี้ จอไว้เคียงนี้ นางมาสีแสวงป่า ก้าวถึงอิตาพามลูก ตื่นตาภาวะเต้น เสียงตาเวียนกันใส่จ้า ในเวลามากาเลิก ขอเหลียวคุณพี่ เตรียมดันดอกดวงคอง เมากันย่างย่อย่อ โอ้ ไปฮอดเวสสันดร โอ้ย กะนมก่อนต้นขอนอ พระองค์สองน้อย ห้ามมันก่อยใจด้วย โอ้ย ขึ้นในคอยมาสีด้วย บ่เอื้ออวยตับคำกลัว มาสีอยู่คันบ่ได้ กันสิให้ยาสัตว์นั้น โอ้ย ในตอนนั้นองค์พระเวสก็จังว่า คันเฮาทันไปแล้ว ให้โจจูงสองกันชาลีขึ้นสู่บ้าน ปูติไทยสองสี สีมังมีคุณ คุณบ่ทุกข์จนกันหนวาง บ่ทุกข์จนกันจริงแท้ นั่นละแม่สิช่วย ถึงอาญาตอบคำกล่าวโทษคดีแห่งกวดเหล้า คดีล้อกันลักลาน อีตาพำกัดขานองค์พระเวส บ่เข็นขาดของว่าไทย ใจขาดว่าติดพันกันลันลาง โอ้ยเฮ้ย พามันเลี้ยวเห็นหน้าสองไปใส่นอ ว่าคันนั้นยังหลับรอมาเยี่ยมกันขอดู มันก็เลยบ่ฮู้ว่าสองอ่อนนี่ไหลป่า ไปซ่อนตัวอยู่ในสากะป้องกลัวเก่งย่าน พามันพันหาเรื่องตะเบงเสียงกูขเวท พระองค์เลียดยิกคิ้วให้สองลาดอกแก่นนี้ โอ้ย บ่สมซาตั้งแต่กี้ว่าพระเวทใจบุญ ท่านจอมคุณเวสสันดรจึงกล่าวจาตะแหลงตาน เฮาสิพานอยู่ดอกนา สิหามามอบให้ทาน โอ้ย ลูกของเฮาอาจสิย่าน จังพานต้องดอกซ้อนตูน ถ้าอยู่ดีเด้อพ่อสูน เฮาสิคอยนำหา ประเดี๋ยวมาบัดนั้น สิมอบทานนกกิ่งเท พระองค์เลี้ยวเลี้ยงอื่น เดือนห้าเอ้ย ตั้งหลาย ลูกสองอ่อน เป็นสะพานลูกสองอ่อน เจ้าอย่าย่าน อีมาพี่อีพอนะ ยังตามฮอยลูกหลา ฮอดสาโอกรณี ฮอยกะนาชาลีกะแล่นหนีวุ่นเจีย พระองค์นี้ที่เดียวลูกอยู่ในนี้ ใส่ปัญญาดีขี้เด่นเกต ให้เห็นเต็มห้อยเกลียว อุณอเกลฉลาดเหลือ ว่าอดธรรมชาติเชื่อสัตว์โลกทั้งหลาย ย่อมกลัวตายเอาตนได้ซ่อนตัวหลบหลีก ลูกฮาลีกะนาเกล ก็คือเดียวเอาตัวรอด ยอดดวงใจพ่อนี่เอ่ย เขานี่บ่แม่นตาย ลูกอย่าขี้ยากหาย ให้ซอยพ่อเพียงปาเดียว เด็กคำคำนะ เที่ยวมาถึง บ่เหิงกะคงเสีย ได้ยินเสียงพระวันเอื้อนละ ขอเชิญลูกทั้งครัว โอ้ย ลูกกษัตริย์ให้ต่อสู้ให้เห็นหูกูสถาน ลูกได้ยิน โอ้ ได้ยิน หันละพุทธ ย่านสันละ ขึ้นคานมาหา กอดบาททองพระบิดา ในก้าวน้ำตาย้อย พระเวทอ้อยน้องสองลา อย่าสกาไกลคำ กำนั้นนี้บ่คนให้ทนกันอย่าหวั่นไหว พอเอ้ย คันสีทอนจริงแท้ ลูกขอเงินพอยสีได้บ่ ให้ไทยบาทพร พอได้ย้อนบาทเส ต่อพราหมณ์เน้นบัดเข็นตี พงขเวทกะจังขี จะต่อสองสี อันว่าเงินคำเกี่ยวพอกะขอดพันหมด จึงได้กินคนโพยอยู่ป่าดงพงไม้ ซองกันหา ได้เตกให้ หอกออกก็บ่ได้ ก็เลยให้คันใส่กัน ว่าจั่งใดล่ะแม่โยม พ่อใหญ่แม่ใหญ่ ที่อยู่กำนั้นนี่ สงสารหลานบ้างแน่บ่ มาไทบาดฮอน โอดโอ้ ได้ย้อนบาดเท จ้างกับพัน เน้นในเข็นตี บาดสองสี่กำตอง หัวคุณโยม อย่าให้เหลียวเบิ่ง อีแม่ลาวมาไถ่สองกันหาชาลีนำ ให้เว้นจากภัยทุกข์อันตรายเด้อ ยามมีทุกข์ยากฮ้ายก็เห็นวางไกลหนี อย่ามีกรรมมีเวรมาต้องเด้อ ผู้ท่านนำกันหาชาลี ลิตนสองหลานพะนะว่า โอ้ย ในตอนนั้น องค์พระเวสเห็นอิตาพราหมณ์ เอาตนถึงกันทรงแขนละ ในตอนนั้น อิตาพราหมณ์ก็ได้ดึงแขนเอาสองอ่อน เพื่อตะวันผูกท่อนสองหล่อนก็ใส่กันเน เฒ่านึกว่ามันสิมันขลาดเกเนาะดึงจูด เพื่อตะวันก็เลยหลุดขาดลงกินบันเน หันใจยาวใจสั่นเอาจมูกสุบดิน วินเวียนขันมิงแงงแข็งใจได้ลุกขึ้นสองลากาแลนขึ้น หยิบไปเลยแม่ ไปเล่อยู่สระน้ำตื้นๆ ปทุมชาติบัวไข่ พามาทนผู้ว่าในกาไปกิ่งแก่ พอแต่พามันได้สองกุมารกันสองอ่อน เครือตะวันผูกท่อนสองหล่อนก็ใส่กัน อีตาพามเดินดัน หอบปาพนาสน ยินแต่เสียงสองกบมันอื่นสั่งบิกดาเจ้า สาธุเด้อ ขอให้เทวดาเจ้า บอกสารส่งเขา ว่าสองกุมารนี่เก็บปวดร้าว ถึงให้อ่อนหลัดไว้ ให้ไปบอกแม่มาสิด้วย มาลูกบุญไก่นี่ พอแต่องค์เทพบอกพระมนุราด้วย อีตาพาม ดึงเอากันหา เข้าป่าหิมพานต์ การบังเอิญตะมันคำปีใหญ่ย้อย อีตาพามตะยานขึ้นถึงโกแขนอูนอนเหี่ยวใหม่ ผูกแขนสองหลานไทยไว้อยู่กับดินแม่ใหญ่เอ้ย พระอินทรามาพายโปรดปานีสองน้อย กุมารกบกันรวบท่อนถึงใส่กุมารปลาย 101 กันเด้อ บอกคาถากิ่งแก่ แสดงมาสุดดีกันมาสิขึ้นสิต่อ กันกุมารสิลงไป 101 ปากคาถา เด้ออีโพฟังเป็นก่อนต่อสอน ค่อยลงนี่มาสิลา สิเต้ามา นั่นล่ะเด้อ แม่ไก่ จบลงซึ่งกัณฑ์กุมาร ต้นกุมารปายหนึ่งร้อยหนึ่ง บางคาถา เอาบัดนี้คือกัณฑ์มาสี ที่กล่าวมาสีกลับจากป่า มาสีมี 90 พระคาถาเด้อ เอานิมนต์ น้องนางมาที่นายกลับจากป่าเป็นเวลาค่ำแล้ว พระนางน้องสิอวยคืน ห้องแต่มานอนห้อง เอาห้องบนปีนสอง สามพญาพี่น้องมาตันทาง แล้วลัดทาง ราชสีห์ลัดทาง ทั้งเสือโคร่งและเสือเหลือง ยายเอ๋ย เสียงคำล้ำเหลียวลูกได้แลบเลียยังลิ้นนะ นางสิกินยันเต้นนะ เหลียวโดยตะขอกผู้มาที่อยู่อยู่นี่ ขาก้าวกะบ่ไปนะ มองตะวันเบียงบ่าย ตอดมาจวนสิตกสาม สะเดือนมุนวก ได้หลีกหนีไปแล้ว มาสีแจ๋วปานจาก เดินตามทางเรียบเรียง เก่งมาลูกตัวเอง สีของคอยอยู่ท่าละอาเอา เอาระทุงนะ ได้เล่น หาบกระเซิงได้เล่นลมหอมป่าถึงอาสม ของมุตตาสิมาลาด กะอยู่ดอยคอยจม โอ้ย มื้อนี้มาคือบ่เห็นลูกมาแล่นฮับแล่นต้อนเนาะยาย ว่ากันหาแม่นี่เออ แม่เจ้ามาฮอดแล้ว คำเกี่ยว เจ้าอยู่ไสนะ เหลือแม่นพวกเจ้าได้ ที่ซ่อนหัวสู่กกเท่าใดแห่งมีด เยียบเสียบ่คันตาน ใจบ่บานพอน้อย วนเวียนทั้งหลาย ของสงสัยว่าลูกแก่ คนหล่อหลอกลวงนะ แม่ใหญ่เอ้ย ข้างอาสมลงเขตกว้าง มาที่ลวง ได้เดินหา ปากว่ามาคำ ละเอ้ยแลงแล้วนะ เถิงวังโกฏินี้แล้ว หลายแล้วได้พ้อเพิ่น หาบ่พ้อก็ควรขึ้นกับการพระเวสเจ้า พระนางบ่ได้กล่าวถาม ว่าพี่เอ้ย ลูกเขาตายจมน้ำ เข้าป่าว่านาได้ พี่ปล่อยส่องใส่ใจ บ่ลำแลสันเด้ออ้าย น้องบ่ทันแล้ว จึงกลับมาถามพี่ บอกมาเสียหนอโดยดี เดี๋ยวนี้ยามค่ำค่อยบ่เห็นน้อยนะ แม่นเต้านั่นแหละนะ พี่นางเอ้ย โอ้ย น้อง พระเวสเย้ย หัวเอ้ย นางมาสิ คำสิ้นดีหนาวหัวลอ ก็ย้อนได้คันแข้ว แนวว่าเธอเนาะมันเสิร์ฟเผลอเลือยามเข้าป่า ก่อนยามมากำบ่มา ไปสิรับลูกกันโดยตลอดวัน พระเวสว่าจังซั่นก็เพราะว่าผลดี อันสิไขว่าจีบอกมาสิว่าทันแล้ว แนวผู้หญิงยังใจน้อย กะมาเคียงลาอ่อน ย่านนางตายสาก่อน โอกาสหมอจังสิแจ้ง จึงจะเว้าประชดยัง มันสิเอ้ย เจ้าอย่าเอื้อ พี่เหม็นเบื่อตาสินอนแล อย่าหวนนวลลมปนไปถามทวงนะ คันนางหวงกะนิ่งแท้สิแวหนีเฮ็ดหยังว่า โอ้ย ตามมักไฟดำกะตาขาวใส่กะแดง มันแท้ดอกมากหลายปานนั้นนะ เจ้านอกใจจากอ้ายจริงบ่ อย่าปล่อยหลอไปถืกคำผู้ใดเนาะ นายสร้างเนาะเป็นบาง ถ้าเนาปานพี่สิฆ่าประหารเลยให้มวยเมียง ส่ำนี้เนาะ คันใจหญิงยังคิดไปพะแนงอ้าย เฮ็ดไขหน้าว่าเผาผัวพะนางนะ สาดมาเสียเนาะเกินชั่ว เอาใจหลีกกะไลหนี พี่สิดูทันเลือคันลูกล้นสองน้อยนะ รีบหนีไป ประเดี๋ยวมวยง่าวสิฟันคอขาด มันบังอาจบ่หวังแล้วมาทำไมนะ รีบน้ำตานั่นละนาง พานางเอ้ย โอ้ย น้อ น้อ ว่าจังใดน้อพระเจ้าข้าเสด็จพี่ เจ้า อันแม่นเห็นกันหาสาลีลูกของผู้ข้าบ่ พระเจ้าข้าเสด็จพี่ เจ้ามาถามเฮ็ดหยังยามนี้มาสิ เอ้า บ่ให้ถามยามนี้สิให้ถามยามใด พระเจ้าข้าเสด็จพี่ เจ้าบ่เบิ่งเวลา เวลาติมาสิล่ะเนี่ย พระองค์ ผู้ข้าก็ฟังก็ฟ้าวนำพ่อแฮงแล้ว กลับมาฮอดบางกลางทาง แล้วก็พ้อเสือเหลืองโตขนาดปดขนาดลาดเต้นตันไว้ว่าลัดทาง จั่งได้มาฮอดปานนี้แล้ว พระเจ้าข้าพี่พระองค์ เจ้าบ่ต้องมาเว้าดอกมาสิ คำของผู้หญิงนี่มันเชื่อหยังบ่ได้ ตั้งแต่กี้แต่ก่อนว่าฮักพี่เพียงคนเดียว บัดซุมื้อนี้ไปหาเล่นชู้คุยบ่าวอยู่ในดงในป่าหาเกี้ยวพญาธร จั่งใดจั่งว่าจั่งซั้นเสด็จพี่ เธอบ่ต้องมาเว้า ตั้งแต่กี้แต่ก่อนไปหาผลหมากรากไม้ ไปแต่เช้ากะมา บัดซุมื้อนี้บ่ายค่อยจนว่าค่ำแล้ว เธอก็บ่มา เธอไปหาเล่นชู้คุยบ่าวอยู่ในดงในป่าแม่นบ่มาซี่ จั่งใดจั่งว่าจั่งนั้นพี่พระองค์ สิไปทางใดก็ไป ไปหาเอาลูกของเธอ พี่บ่เกี่ยว หนี นี่ บัดนี้นะ มาที่นางเจ็บหลายเด้นะ เจ็บหลายเด้ น้ำตาไหล เว้าอันใดว่าบ่ฟัง มีแต่ฮ้ายแล้วก็ฮ้ายปานสายฟ้าฟาดลง เนี่ย พระเวสฮ้ายอยู่โป่งโป่ง มันเป็นตาฮ้าย มันเป็นฮ้าย มันบ่เป็นตาฮ้าย มันสิฮ้าย ตั้งแต่กี้ฮักพี่ ฮักพี่ พระองค์ ผู้ข้าก็ฟ้าวมาปานนี้ตั๊ว เธอบ่ต้องมาเว้าดอก พระเจ้าค่ะเสด็จพี่ คันฟ้าวมันบ่ค่ำปานนี้ พระเวสฮ้ายอยู่โป่งโป่ง ตาส่งคำแข็ง มันเป็นคือกันเบิดแต่ผู้หญิง จึงแถลงรายงาน มอบคืนเขาหา บ่แม่นได้แนวนำบ้านท่าขี้เหล็กนี่ติ เที่ยวย่างมาเว้าเมาเมียว่าขี้ข้า อนุญาตพี่เจ้าพะนะเว้าตอบคำ ด่าผัวก็เก่งตั๊ว พระองค์เป็นหยังคือบ่ฟังมาซี่แน่พระเจ้าค่ะเสด็จพี่ บ่ต้องมาอ้างดอก มาซี่สิไปไสก็ไป พุ้น หมู่เธอถ่าอยู่บ้านท่าขี้เหล็ก สิเว้าใจใจ อ้ายบ่เงียงโอ้ฟัง แม่นพี่สร้างแนวใด จั่งใส่ความบ่ลืม เพียงแต่กลับมาสร้าง ที่พญาลดเคียดใหญ่ เหมือนชีวิตกายใจ มอบให้อ้ายเท่านั้น อย่าฝันพ้อต่อผู้ชายนะ แม่นสิวอนมันหมายหลายที ขอโทษ ขอโทษ ปากปากกะบ่ปากเว้า นี่สิผู้บ่าวเจ้า แต่อย่างใด ปาโท บอกกันเอาบักพร้าวมาให้ละติ นี่ติกิ๊กอะ หาได้ส่ำนี้ติ โอ้ย จั่งใดจั่งว่าจั่งซั้นเสด็จพี่ ไปโดนๆ เนี่ย โอ้ย เด้น้องมาสิน้องกะจึงได้ ท่องเที่ยวตามหา ริมศาลาริมหนอง ในพวงเอิ้นทั้ง ว่ากันหาแม่นอีเอ๋ย กัณหาเอ้ย ลูกหลา สาลี ยินเสียงแม่บ่ลูก ยินเสียงแม่บ่ล่ะ ยินเสียงแม่แล้วกลับมาเด้อหล่าเด้อ ไปเล่นไปหลีอยู่ไสเนาะลูก นึกว่าตายตกน้ำ เมียกะลงดอกไปงม นึกว่าตายเนาะตกตม เมียกะลงเนาะไปคันเลย หล่าเอ้ย เห็นแต่ฮอยเนาะหล่า หรือแม่นเงือกคาบเจ้าไปกินเนาะหล่าเอ้ย กลับมาพ่อก็บ่เบิ่งบ่แลเนาะกัณหา พาน้องไปเล่นไสเนาะลูก กัณหาเอ้ย สาลี เห็นแต่ฮอยจะลงน้ำ เห็นแต่ฮอยเอ้ย เจ้าลงทาง ทำแม่เอ้ย เห็นแต่ฮอยเจ้าอาบน้ำ ฮอยนานกะสวนสูงนะ สาดาวนจะหยวก ลงมาบ่เบ็นหาง เมื่อสู่เที่ยวคนจนสิแจ้งสว่างตา มาเที่ยวอีกเมื่อยล้า บ่เป็นท่าดอกผิดหวังใจ กะยังเพียงนิด ดังสิตีดอกปลูกเมียนนะ เป็นเพียงเมียนสมองตื่น พระเนจร พระเนจรเอ้ย ในหัวเศร้าหน้าลิตูนพระแม่เจ้า ปลูกเอาอังพระทัยนะ มหาพระบาทไทย หวังสิไทยดอกถามถึงพระหนูเตือง ตาลายสะมิงไอลงตอง พระนางมองบ่เห็นหน้าเสด็จ พระนางมองมองบ่เห็นหน้า พระสันตาเอ้ยเนาะโอ้เอ้ย วิสาลเย็นหัวเท้าลมแดดลงดิน ดินดาวดาวลมลงภูมิดอกไม้มาที่ลามก็เท้าตาย บัดซี่ ลา บัด ว่าคักว่าเนี่ยสิ ลา มาสิ โอ้ย พี่เว้าหยอกซื่อๆ มีใหญ่ไหนำมาสิ เอ้ย มีใหญ่ไหนำมาสิ เห็นอยู่น่ะ ตอแหลพะเต้ ห่วยฮะ เทศน์เรื่องใดเนาะ พระเวสตายนี่เนาะ โอ้ย เว้าเป็นตาหน่ายแท้ พระเวสตายเหมิด เหลือแต่มาสิพะนะวะ โอ้ เฉพาะมีแต่ผู้หญิงน่ะเนาะ แม่ชีเอ๋ย ตื่นมาก่อนหล้าเอ๋ย พี่ละหยอกเจ้าเล่น ลองใจเจ้าเบิ่งซื่อๆ ดอกพะนาง แม่ชี มันบ่แม่นตายอีหลีติแม่ใหญ่บัด มาซอยข่อยเถอะแม่บัดเนี้ย แน่ พระเวสเจ้าเห็นนางนาฏ นางแม่ชีวิสัญญีสลบตายต่อตาตรงหน้า จนปัญญา โอ้ย เหงานะ คือดวงใจสิหลุดขาดเด้อน้อง คือจั่งธาตุสิแตกม้าง กันวางถิ่มมาพำกันนะ ขาดพลาดจับเนียงคันนะ โจมใส่ผ้าเผาตาคำ อสุชนนำผักได้อาบยิ้มลงเบานะ มาสร้างเป็นแต่น้อเจ้า เมียเพียงเอื้อนน้อของพี่ อยู่นำกันตั้งหลายปี บ่เคยมีกันดาบ่อย ข้าลอยช้ำแต่อย่างใดนะ ตายก็ตายอยู่ป่าไม้นะ ยุงใหญ่บ่เห็นหนคำ โอ้ย ลูกสองคนกันนี่ไกลจังใดดอกคือลามนะ ภาวนาที่พี่สร้างต้องอับปางเจ้าน้องเนี่ย โอ้ย โลกนี้ทุกข์มุมแก่ หาผู้ดีจังน้องสิหาได้ว่ายากจังนะ พันแสนปีแต่นั่งทาง อยากสิพบประสบเห็นพระนาง โอ้ย พาเดินแพงผ่านมองนกน้อยคอยกันนะ เจ้าบ่จมพอค้างนำติดตามตนอาย คำเอ้ย น้องเมียพี่ ปากจมว่าน้องเอ้ย ให้เจ้าตื่นมามื่นต่าง ลูกสองลาพี่ท่านไป ก็เพื่อผลออกภัยซอย มาจนใจจะได้คอยนะ เมียมาตายสิ้นสิลา ก่อนสิได้เป็นนาย โบราณว่าปวดฉี่ก็คือพี่นี่กะมัง โอ้ย ซ้ำบ่สมประกาศต่างหวังต่อฟังนิพพาน ข้ามสงสารเรือเพชร เมียมาสีดอกถือทาย เลยมาตายสาซ้ำ มากำยานกกะยุงพอ มนุษย์โลกเขามาสั่งเป็นจังสี่ บ่มีหวาน อยากมีหวานสิเป่าคืน พระเวทในสะอื้น ทำฮ้อนคิดทะนึงหาม เจ้าสังลาพี่ไว้ในไผบ่มีหมู่ ไผสิหามาสู่ผลพลามากไม่เวลาอาย ดอกอ่อนเฮียง อยากขอพี่ดอกกันแกงบ่สิแกงยามหิว ย่านตะคริวลงจับ คันว่าทานบุตรแล้วนะ ในที่สุดดอกเมียแก้วนะ ก็เป็นไป โอ้ย คือผีฟ้า ตายบ่มีวงศาญาติกาพวกพ้อง อย่าคืนน้องอย่าด่วนตาย เอาเมื่อคำลูบไหล่ ใจระทึกสวงคิด ตายสนิทละเนาะคำ จั่งแม่นกรรมเวรอ้าย นี่อีหยังมีสองเฮาตอนนี้ สิดูหน้าว่าเบิ่งไผ เมิดผิดห้องแล้วก็ให้อาลัยจมงมฟ้า เดินจนรอบศาลาแล้วนั่งสงงงเกิน คักละเด้อเนาะกูนี่ บ่มีเลยหม่องสิอยู่ ตะเว็นออกกะแม่นภูเขาวงกตโคตรของ ทางบ้านอยากอยู่ไส โอ้ย มาสิเอ้ย มาสิเอ้ย จับเอานางมาลบนาง ปากกะว่าดอกเอาขวัญ ตามกระบวนความมี จมบ่เซาทั้งเฝ้าแงมนะ นี่มาเด้อเนาะขวัญเจ้า มาเนาคิงหมดทุกฝ่าย โอ้ย ทั้งเนื้อทั้งกาย ควรทั้งหลายอย่าสร้าง เหยียบมาแม่ว่าอยู่คิง ขวัญเจ้าล้มเกือกกิ่ง คันวิ่งแล่นหาบุตร ต่ำสนุดสนต่อ อย่าสะลอน้ำสาม ลูกกายาประพรมน้ำ แม่ชมงามก็เลยตื่น นางก็ฮู้เมียขึ้นสติฟื้นมาตื่น มาแสนดีใจอยู่ใต้แหลงลา มาห่มอยู่เอดสันดร แม่บังอ่อนบ่ทันตาย แต่สวิงวอยลม สมพอดีละบัดนี้ มันสินางได้กำตา เหมือนตามากันเบิ่งอ้ายเวลานี้ ยังแม่นดีนั่นละนางนะ พานางเอ้ย โอ้ มาสิเอ้ย มาสิ ว่าจั่งใดน้อพระเจ้าข้าพี่พระองค์ โอ้ย พี่ขอโทษหลายๆ เด้อหล่าเอ้ย ที่พี่เว้าไปแต่ทีแรก พี่บ่กล้าบอกความจริงให้พระนางฟังซื่อๆ ดอก ลูกของเฮาน่ะ พี่ได้ทำทานแต่วานนี้ คันบอกพระนาง ย้านพระนางตาย พระนางก็มาเป็นลมอีหลีเนาะหล่าเอ้ย เอาองค์เอ้ย คือบ่บอกมาสิให้เร็วกว่านี้ ทานหยัง ทานหยังมาสิก็บ่ได้ว่าดอก พร้อมยอมตามพี่พระองค์เบิดซุอย่าง แม้กระทั่งดวงใจมาสิก็ให้ได้เบิดซุสิ่งซุอย่าง พระองค์เป็นหยัง เคียดหม่องใดขมหม่องใดมาสิบ่ เป็นหยังคือรอให้มาสิได้มาเป็นลมกลางดงกลางท่าปานนี้ พระองค์ คันมันเป็นจั่งซี้ มาสิว่า มาสิเสียขวัญไปแล้ว ให้พี่พระองค์นั่นสูดขวัญสู่ขวัญให้มาสิ เอิ้นขวัญมาสิให้แหน่เปียง พระเจ้าข้าพี่พระองค์ พระนางได้เสียขวัญไปแล้ว เลยอยากให้พี่นี่สูดขวัญสู่ขวัญให้แหน่ พระเจ้าข้าพี่พระองค์ โอ้ เอาล่ะเอ้ย เอาล่ะ ความจริงพระนางก็ได้ฮู้จักแล้ว บัดนี้ก็ดีแล้วล่ะล่ะ เฮาสองคนให้มาอยู่นำกันตั้งแต่นี้ต่อไป ให้ดูแลกันเด้อพระนางเด้อ พี่ก็สิสูดขวัญสู่ขวัญให้ ตลอดถึงพ่อใหญ่แม่ใหญ่บ้านท่าขี้เหล็กนี่ ละ บายศรีก็มีแล้ว เออ ขาดตั้งแต่ฝ้ายแล้ว พระเจ้าข้าเสด็จพี่ ผูกแต่ฝ้ายก็บ่ได้เด้ล่ะ พราหมณ์นี่คาร่ำ ฝ้ายบ่มีติพระเจ้าข้า คันฝ้ายมีก็ต้องมีปัจจัย เพราะว่าพราหมณ์ มันเป็นค่ายของพราหมณ์ เสด็จพี่ โอ้ มาสิเตรียมมาเองพระเจ้าข้า สู่บ้านพุ้นติ สู่บ้านละพระเจ้าข้า โอ้ มาเอาฝ้ายเด้อยายเด้อ มา เอามาเอาฝ้ายผูกมัด แจกกันผู้ละสามเส้น สามเส้นได้ นี่ จังว่าในตอนนี้ องค์พระเวสก็เลยดีใจซ้ำ สิทำขวัญมวลหมู่ สิสู่ขวัญนางมัทรี พอให้หายโศกเศร้านอนเจ้าหมู่กะยุม โอ้ย มีหยังน้อของใส่ขันหมากเบ่งทั้งคู่ ไผสิหยิบแต่งให้หาเทวะแต่ใส่ หรือสิจ้างพระเวสหยิบให้จังกุละแม่ใหญ่ เทียนรอบหัวข้าเคียงแม่นผู้ใดสิหาย กับทั้งใบเงินใบทอง ไผสิหามาสู่ คิดเบิ่งดูพวกผู้เฒ่า ให้เขาอีพ่อพราหมณ์ ข้าวและน้ำเลี้ยงแขกที่มาโฮม จังกี่ร้อยจังสิสมค่าครัวน้อยอาต้ม มันสิสมควรบ่ ทำเพียงเจ้าเล็กน้อย ไผสิเฮ็ดลาบก้อยเลี้ยงแขกดอกละว่า โอ้ ทั้งพ่อตาแม่โซนสิยินดีออกจากบาท เงินสิซื้อกะบ่มี จัดว่างานครั้งนี้เป็นงานใหญ่มโหฬาร ไผสิทานแนวใดให้ออกมาเดี๋ยวนี้ บ่ดีจบครบถ้วน พราหมณ์กะเล่าประนมมือ ถือตำรามาดู ตั้งนะโมสามจบ ก็ครบดีดาถ้วน พอสมควรก็เลยได้มากใช้สิทธิเดช เสกสามจบครบถ้วน พราหมณ์เฒ่าสิสู่ขวัญ ว่า สิมื้อนี้เป็นวันดี วันเด่นที่อมุนตโศก โจกอันนี้แม่นโจกไม้จันทน์ ขันอันนี้แม่นขันไม้แก้ว ปุณณตกแต่งแล้ว พอพราหมณ์ย่อมา มีทั้งเหล้าและยาหมดทุกอย่าง สินพาสร้างไปมา มีเหล้ายาขันหมากแก้ว ปุณณตกแต่งแล้วปัจจุบัน สรรพสัตว์มีทุกสิ่ง สร้างมามีงัวควาย พาสุดขวัญและเส้นได้ ฝ่ายเส้นนี้ได้มาจากบ้านท่าขี้เหล็ก พ่อใหญ่แม่ใหญ่มาผูกแขนพระนางมัทรี ฝ่ายเส้นนี้เหมือนได้มาจากอากาศ นักปราชญ์ฝูงและอำมาตย์ท่านเมธี สิ่งใดดีในจัดแจง ในตกแต่งหมดทุกอัน มีหลายแนวควรค่า สิเอิ้นควรนั่งนัดหลายเต้ามา ว่ามาเด้อ ว่ามาเด้อ มาเด้อขวัญเด้อ ว่ามาเด้อ ขวัญนางไปหลงโค้งไปทางนกพวกฮ้องไปยืนจ้องอยู่ป่าไผ่ ขวัญเจ้าหลงป่าไม้ โอ้ย ขวัญเจ้าหลงป่าไม้ น้ำไหลหาบุตร ขอให้มาเนาคิงแม่มาสีวันนี้ ควรเจ้าหนีไปค้างอยู่กลางภายในป่า คืนมาสานาดหลายมาเข้าว่าสู่คิง มาฮอดนาจะได้ส้นก่อเขา มาฮอดเหล้าเจ้าอย่าได้ส้น โอ้ย มาฮอดเหล้าเจ้าอย่าได้กลัวย้านเสือสิงห์ อย่าได้กลัวฝูงลิงที่อยู่ดงดอนไม้นะ มาฮอดห้วยเจ้าให้ไกลขวามา มาฮอดนาเจ้าให้ไกลขวาความ ความบ่ดีบ่งามเจ้าอย่าได้ผ่อผ่าน สุขสำราญเถิดน้องมาศิลา จงเจริญ อันนี้มันก็หมดเสียเสียง มันสิกันบันตลอด โยมเอ้ยโยม ขอดคาถา มี 90 ถ้วน ถ้วนถ้วนสิยอมวนนา เสเต้าลงนั่นละนาง ไอ้ตีของหัวใจ จบลงในกัณฑ์มัทรี บัดนี้ขึ้นกัณฑ์สักกะบันเด้อพ่อใหญ่แม่ใหญ่เด้อ บัดนี้ขึ้นกัณฑ์สักกะบัน กัณฑ์ที่ 10 มีอยู่ 43 พระคาถา ในกัณฑ์ ฮะ ใน นิมนต์เลย ในกัณฑ์สักกะบัน ผู้ข้าสิผูกแขนให้แม่ออกก่อน กล่าวด้วยพระอมรินทร์อินทาธิราชไทย เอาแล้วจั่งผูกเด้ออีแม่เด้อ อินทาธิราชไทยได้ลงทดสอบศรัทธาทานแห่งองค์พงเพศเวสสันดร ว่าองค์พงเพศเวสสันดรนี่สิมีศรัทธาทานดีแก่นประการใด อินทาธิราชไทยก็เลยเนรมิตตนลงมาเป็นพราหมณ์ เพื่อมาขอพระนางมัทรีจากองค์พงเพศเวสสันดร องค์พงเพศเวสสันดรก็ได้ทานด้วยความเต็มใจ พระอินทาธิราชยอมรับในศรัทธาทานของพระเวสสันดร จึงสารภาพว่า เราไม่ใช่พราหมณ์ตัวจริงแต่ประการใดหรอก พระเวสสันดรเอ้ย เพราะนี่เป็นอินทาธิราชไทยได้แปลงลงมาทดสอบศรัทธาทานแห่งการทานขององค์พงเพศเวสสันดร บัดนี้องค์พงเพศเวสสันดรได้ทานพระนางมัทรีให้แก่พ่อแล้ว พ่อยอมรับในศรัทธาทานขององค์พงเพศเวสสันดร ตั้งแต่นี้ต่อไปให้เอาพระนางมัทรีกลับคืนไปเด้อพงเพศเวสสันดรเด้อ บัดนี้การทานขององค์พงเพศเวสสันดรเต็มเปี่ยมดีแล้ว เธอต้องการพรสิ่งอันใด จงแจ้งมาเถิดเวสสันดร พ่อสิให้ตามประสงค์ พระเวสสันดรก็เลยว่า พ่อพระองค์เอ้ย ข้าพเจ้านี่ปรารถนาพรอยู่แปดประการ พรแปดประการนั้นมีหยังแน่ บัดนี้ก็สิเว้าสู่ฟัง นี่ องค์พระมาศมิ่งเอาฟังเว้าซื่นพระทัยนะ เวสสันดรก็จึงได้ขอพรแปดประการสมแม่ ไว้องค์บุรุษ โอ้ย มีตายขึ้นบ้านแน่ ข้อสองสงสารผู้กำของ ทุกข์จำจองได้ปลดปล่อย สามได้ซอยผู้ยากไร้ เขาได้ว่าอยู่เย็นแน่ ข้อที่สี่ให้ห่างเว้นอำนาจเด่นกิจสนา พ่อเอ้ย ให้พอใจภรรยามิ่งมาสีคนเขา ข้อห้า สององค์เงากันนาชลิราช ให้ได้ครองปราสาทสันวสายังว่าอยู่ยืน ข้อที่หก ให้ฝนตกสู่พื้นเป็นแก้วจริงเจ็ดประการ ประชาบ้านพอเพียงบ่ขาดเขินเงินใช้ ข้อที่เจ็ด ในพระคลังล้วนของทั้งมวลให้มีมาก ข้อที่แปด หากว่ามวยให้เมือฟ้าสู่สวรรค์ ต่อจากนั้นให้มาเกิดเป็นคน ให้สำเร็จโพธิญาณสู่สถานนิพพานแก้ว พระอินทร์ทรงฟังแล้วก็อวยพรให้สมดังกำสู่วังปราสาทแก้วสถานห้องแห่งพระองค์ สักกะบันไว้กว้างลงบาทนิธิตา 43 คาถาสิไว้ลงปงเรื่อง จบสำเนียงเพียงนี้ เอวังที่ไว้นี่ก่อน เซาพักผ่อนเพียงส่ำนี้ พระวันคอย สิไว้ก่อนนั่นละนาง สาธุ มาถึงตรงนี้ก็เป็นอันว่าจบลงในกัณฑ์สักกะบันเด้อพ่อใหญ่แม่ใหญ่เด้อ เอามานี่ขึ้นกัณฑ์มหาราชกัณฑ์ที่ 11 มีอยู่ 69 พระคาถา ในกัณฑ์มหาราชฟากแต่พราหมณ์ขี้ฮ้ายอยู่เทิงไม้อูแขน ปล่อยให้สองกำก้อนนอนอยู่ทางดิน ให้พิกินตาพุ่งพลสูบักพราหมณ์เว้า คราวนั้นเทวดาเจ้าในเขารักษาเขต นึกสังเวชลูกเจ้าฟ้าจึงมาช่วยผ่อนเผา ส่วนบ่าทามเปรตเป้า นึกคิดอยู่ในใจใสกะใสนอกกู มื้ออื่นเด้อสิไปหาน้องทองคำหล้าอมิตาผู้คอยอยู่ โอว่าแม่บุญสู้นอนอยู่เทิงง่าไม้ ใจละห้อยปล่อยโค้ง ในคราวครั้งนั้นเมื่อตื่นลึงเช้าขึ้น อิตาชีชูชกกะพราหมณ์ก็เลยลงจากกกไม้ จูงเอาสองอ่อนหล้ากัณหาชาลีราชย่างเซซกเซไซ ย่างไปย่างมาเข้าสู่กรุงศรีพีเสนาอำมาตย์ผู้ลัดด่านบานประตู ก็เลยเห็นอิตาชีชูชกกะพราหมณ์จูงสองหล้ามา ก็เลยว่า เอ้า นี่แม่นลูกพระเวสสันดรกับพระนางมัทรีตัวนี้วะ ก็เลยนำเรื่องกราบทูลกรุงบรมศรีสญชัยอยู่ในปางข้าพเจ้า กรุงบรมศรีสญชัยก็เลยว่า เอ้า เสนาอำมาตย์เอ้ย ให้พวกตนนี้ไปเชิญพราหมณ์พร้อมกุมารทั้งสองเข้ามาสู่ปางข้าพเจ้าเด้อ เรื่องราวเป็นจั่งใดเฮาสิไต่ถามเอง ก็เลยเชิญอิตาชีชูชกกับพราหมณ์เข้าไปสู่วังข้าพเจ้า กรุงสญชัยก็เลยถามไปถามมาว่าทั้งสองนี่เป็นหลานของเจ้าของคือลูกพงเพศเวสสันดรกับพระนางมัทรี ก็เลยว่า เอาละ พ่อพราหมณ์เอ้ย เจ้ามาฮอดกรุงศรีพีก็ดีแล้ว เฮาสิขอไถ่เอาหลานทั้งสองนี่คืน เวสสันดรมาดราคาทั้งสองนี่ไว้ส่ำใด เฮาก็สิไถ่เอาส่ำนั้น เมื่อไถ่สองหลานแล้ว ก็เลยสิหาข้าวน้ำซ้ำปลามาให้อิตาชีชูชกกับพราหมณ์ได้อยู่ได้กิน นี่ พอแต่ไถ่หลานแล้ว ได้เลี้ยงทานพราหมณา มีอาหารปูปลาดอกหมากไม้เจ้าหลายล้น ส่งกลิ่นหอมไปกว้าง ดังพราหมณ์ท้องจำไก่ คักมึงคักอยู่ในใจ หลายราตรีคันล่วงแล้ว มึงเด้อสิกี่ซ้ำ ตาพราหมณ์ยิ้มย่ำยาม แม่นมามก็เลยหิว นั่งผิวปากแดกๆ คักละเด้อมื้อนี้ กินบักยมหมดเจ็ดซ้ำ บักคำหมดเจ็ดเสือ บักสีดาหมดเจ็ดหาบ ลาบน้ำตก 10 องค์น้อย บักแหลงเลออีกสี่ซ้ำ ตามขี้เพียสดน้ำ 10 องค์ในย้อนสดพะนะแม่ใหญ่ ข้าว 10 องค์บ่เคียงพุง คันลาบงัวหมด ตื่นมื้อเช้าเฮาจั่งสิไปว่าซั่น มาถึงตอนนี้ก็เป็นอันว่าจบลงในกัน